ހާއި ސާދާ. I can see she joined before also. އައްސަލާމު ޢަލައިކުމް މިސް. އައްސަލާމު ޢަލައިކުމް. މީ ނަފް، މިއަދު މި ގެނެސްދެނީ ޕީކޮމާގެ މަންތްލީ އާއްމުކޮށް އަހަރުމެން ކުރިއަށް ގެންދާ އެވެއާނެސް ސެޝަންއެއް. މި ސެޝަންގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ކޯޗިންއާ ބެހޭ ގޮތުން، ކޯޗިންއާ ބެހޭ ގޮތުން ބެލުންތެރިން ހޭލުންތެރި ކުރުވުމަށް. މިއަދު އަޅުގަނޑުމެންނާއެކު ބައްދަލުކޮށްލާފަ މީނީ ޑިއުޑްރޮޕް ޝަހީނާ. ވަރަށް އުނދަގޫ މިސް އޭ ނުކިޔާ ޝަހީނާ ކިޔަން. ސޯ މިސް، ފުރަތަމަ ވެސް ނަފް މިއަދުގެ ޓޮޕިކް އަށް ދިއުމުގެ ކުރިން އަހާލާނަން މިސްގެ ޝޯލްޑާ ވަރަށް ދުވަސް ވެއްޖެ ދޯ ހަލާކުވެފަ އިންނަތާ. ކިހިނެއް އަނެއް އެ ޑިފިކަލްޓީން މިހާރު ބޭރުވެއްޖެތޯ؟ ލައިކް ކިހިނެއް ޝޯލްޑާ މިހާރު؟ އަލްޙަމްދުލިއްލާހް، ޝޯލްޑާގެ މޫވްމަންޓް ވަރަށް ވަރަށް ބޮޑުތަން ރަނގަޅު ދޯ. އަދިވެސް އެކަމަކު މަނެ ފުދޭވަރަކަށް ޕެއިންފުލް ދޯ. އަދި ގާތްގަނޑަކަށް 2 މަސް 3 މަސް ވަރު ވަންދެން ހަމަ ކޮންޓިނިއަސްކޮށް ފިޒިއޮތެރަޕީ ހަދަން ޖެހޭނެ. އެހެންވީމަ ފިޒިއޮތެރަޕީގެ ސެޝަންތަކުގެ ތެރޭގަ ދާއިރު ހަމަ އައި ކާންޓް ޕްލޭން އެނީތިން ދޯ. އެކަހަލަ އުނދަގޫ ސިޗުއޭޝަނެއްގަ މި އުޅެނީ. މިސާލަކަށް ހޮސްޕިޓަލަށް ދިޔައިމަ ބުނެފާނެ މިވެނި ގަޑިއެއްގަ މިވެނި ކަމެކޭ އޮންނާނީ. ދިރިއުޅުމުގަ ދެން އެހެން ހުރިހާ ކަމެއް ހުއްޓާލާފަ ފިޒިއޮތެރަޕީއަށް ދާން ޖެހިފަ މި ދުވަސްކޮޅު. މިދިޔަ 2 މަސް ވެސް މިދިޔަ އެކަހަލަ ގޮތަކަށް. އެއްވެސް ވަރަކަށް ޝޯލްޑާ ހަމަ ހޭންޑް މޫވްއެއް ވެސް ނުކޮށް މިސް ވަރަށް ގިނަ ދުވަސް އުޅެލާފަ އަނބުރާ އައީމަ ވެސް ހަމަ ވަރަށް އުފާ އެބަވޭ މިސް އަނެއްކާވެސް މިގޮތަށް ބައްދަލުކޮށްލަން ފުރުސަތެއް ލިބުނީމަ. ސޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެ، އިސްނަގައިގެން މި އަޅުގަނޑުމެންގެ ސުވާލުތަކަށް ޖަވާބު ދޭން އައީމަ. ދެން މިސް ކައިރިން އަހާލަން ބޭނުންވަނީ މިއަދު، މިހާރު އަޅުގަނޑުމެންގެ ސްލޯގަން، މިއަދުގެ ސްލޯގަންއަކީ އަ ކޯޗް ފޯ އެވްރީ ހޯމް، ނޫނީ ކޮންމެ ގެއަކަށް ކޯޗެކޭ ދޯ. މި ސްލޯގަން ކުޑަކޮށް ތައާރަފް ކޮށްދީ މިއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ކުޑަ ތައާރަފެއް ދެވިދާނެތޯ؟ އާދެ. ތެންކް ޔޫ ނަފް. މި ޕްރޮގްރާމް އަޅުގަނޑުމެންގެ ކޮންމެސް ވަރަކަށް މެދު ކެނޑުމެއް އައިސް އަނެއްކާވެސް އަޅުގަނޑުމެންގެ މަސައްކަތް މި ފަށައިގަނެވުނީ. އިންޝާﷲ އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެން ހަމަ މި މުޖުތަމަޢު ހޭލުންތެރި ކުރުމަށްޓަކާ މި ކުރާ، މަނެ ކުރިއަށް ގެންދާ ޕްރޮގްރާމް ބަރާބަރަށް ކުރިއަށް ގެންދިއުން. އެހެންވީމަ ނަފްގެ އިނިޝިއޭޓިވްއަކާ އެއްކޮށް މިކަން މި ފެށިގެން ދިޔުމަކީ ވަރަށް އުފާވެރިކަން، އަޅުގަނޑަށް ވަރަށް ބޮޑު އުފަލެއް މިކަން ކުރިއަށް ދާތަން ފެނުމަކީ. އަލްޙަމްދުލިއްލާހް، ހަމަ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު އަދާކޮށްފަ، ނަފްގެ ތި އިނިޝިއޭޓިވްއަށް ނަފްއަށް ޝުކުރު އަދާކޮށްލާފަ. އަޅުގަނޑުމެން ހިނގާ ބަލާލަމާ، ކޮބައިތޯ ކޯޗިންނަކީ؟ މިހާރު ކޮންމެ ގެއަކަށް ކޯޗެއްގެ ވާހަކަ ދައްކަމުގެ ކުރިން ކޯޗިންނަކީ ކޮބައިތޯ އެންމެ ފުރަތަމަވެސް އެބަ ބަލާލަންޖެހޭ. ކޯޗިންނަކީ އަބަދުވެސް މިހާރު ދިރިއުޅުމުގަ މީހަކު، ޚިދުމަތް ބޭނުންވާ މީހަކު، ނުވަތަ އުނދަގޫ ހާލަތެއްގަ ހުރި މީހަކު، އޭނަ މިވަގުތު ހުރި ހާލަތަކީ ކޮބައިތޯ، އަދި އޭނަ ދާން ބޭނުންވާ ހިސާބަކީ ކޮބައިތޯ، އެ ހޯދުމަށްފަހު އެ މީހަކު އެ ދާން ބޭނުންވާ ހިސާބަކަށް ގެންގޮސްދިނުމަށްޓަކާ އޭނަގެ މި ޕާޓްނާއެއް މި އަންނަނީ. މިސާލަކަށް އަޅުގަނޑުމެން ކޮންމެ ތަނަކަށް އަޅުގަނޑުގެ މިވަގުތުގެ ބަލަމާ ހިނގާ މި ކޮނޑުގެ އިންޖަރީގެ ސަބަބުން ވަރަށް ބޮޑަށް އުނދަގޫވެފަ މަސައްކަތްތައް ވެސް ހުއްޓިފަ މިހިރީ. މިހެން ހުންނައިރު ސިކުނޑިއަށް ވަރަށް ބައިވަރު މި އުނދަގޫ ޚިޔާލުތައް އަރާ ފައިބާނެ ދޯ. މިކަހަލަ އުނދަގޫ ޚިޔާލުތައް އަރާ ފައިބަން ފެށީމަ މި ވާގޮތަކީ ދިރިއުޅުމުގަ ދެން ހަމަ ކުރިޔަކަށް ނުދެވޭނެ، ދެން ނުވާނެ، މިކަހަލަ ވަރަށް ބައިވަރު އިހުސާސްތައް ކުރެވޭނެ. މިކަހަލަ އިހުސާސްތައް ކުރެވޭ ވަގުތު ފުރަތަމަ ކަމަކަށް އެ މީހާގެ އަޑު އަހާލަދޭން. އަޑު އަހާލާފަ އެއާ އެކު އެ މީހާއަށް ކޮބާހެއްޔޭ ދާން ބޭނުންވާ ހިސާބަކީ؟ އެ ހިސާބެއް ހޯދުމަށްފަހު ދެން މި ސްޓްރެޓެޖިކް ޕްރޮސެސްއެއް މި އިންނަނީ. ވަކި ކަހަލަ ޕްރޮސެސްއެއް މި އިންނަނީ. މި ޕްރޮސެސް ބޭނުންކޮށްގެން އެ މީހަކު ދާން ބޭނުންވާ ހިސާބަށް މި ކޯޗުންގެ ގޮތުގަ އަޅުގަނޑުމެން މި ގެންގޮސްދެނީ. އެހެންވީމަ އެ މޭރުމުން ވިސްނާލާއިރު އަޅުގަނޑުމެންގެ ކޮންމެ ގެއަކަށް ކޯޗަކު ބޭނުންވަނީ ކީއްވެގެންތޯ؟ އެ ސުވާލު ދޯ ނަފް ކޮށްލީ. ވަރަށް އެ ސުވާލަށް އަޅުގަނޑުމެން ވިސްނާލައިފި ކަމުގަ ވާނަމަ، މިއަދު އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިތްދަތިކަމާއެކު ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އިޖުތިމާޢީ ފޭރާން މިއޮތީ ވަރަށް ބޮޑަށް ގެއްލިފައޭ. އަޅުގަނޑުމެން ކޮންމެ، މިހާރު އަޅުގަނޑަކީ މަންމައެއް، ދެ ކުދިންގެ މަންމައެއް، އަނެއް މަންމައެއްގެ ހައިސިއްޔަތުން، މުދައްރިސެއްގެ ހައިސިއްޔަތުން، އަނެއް މި ރަށާ ހަވާލުވެގެން ހުންނަ ރަށުގެ ކައުންސިލްގެ އިދާރާގެ މީހެއްގެ ހައިސިއްޔަތުން، ސަރުކާރު އޮފީހެއްގެ އަނެއް މުވައްޒަފެއްގެ ހައިސިއްޔަތުން، ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން ވެސް ހަމަ އަޅުގަނޑުމެންގެ ކޮންމެ މީހަކުގެ ހިތުގަ އެބަ އޮވޭ ވޭނެއް އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް އެބަ ދިމާވޭ. މިކަން ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ފަށާނީ ކިހާ ހިސާބަކުންތޯ؟ އަޅުގަނޑު ދަންނަވާނީ ފަށަން އެންމެ ރަނގަޅު ހިސާބަކީ އަޅުގަނޑުމެންގެ ގޭ ތެރެއިންނޭ. ގޭތެރެއިން ފަށާލެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބޮޑުވަމުން އަންނަ ކުދިންނަށް އެބަ އެމީހުން އަތުގަ ހިފާލައިގެން ތަންކޮޅެއް އެމީހުންގެ މި އަގީދާ ވަރުގަދަކޮށްދީ، އެމީހުންގެ އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރާ ބައެއްގެ ގޮތުގަ، އަދި ހަމަ އެއާއެކު އެމީހުންނަކީ މުޖުތަމަޢަށް ތިމަންނަމެންގެ ފަރާތުން އެ ކޮންޓްރިބިއުޝަނެއް ދެވިދާނެ ބައެއްކަން ގަބޫލުކޮށްގެން އެމީހުން އެބަ ކުރިއަށް ނެރެން ދަސްކޮށްދޭން އެބަޖެހޭ. މިކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ކޮންމެ ރަށެއްގެ، ކޮންމެ ގެއެއްގެ ތެރޭގަ ވެސް ހަމަ ކޯޗަކު ހުރުމުގެ މުހިއްމުކަން އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. މި އަސްލު މި އައިޑިއާ އަޅުގަނޑުމެން މިރޭ މި ގެނައި ހިސާބަކީ. ވަރަށް ފުރިހަމަ ޖަވާބެއް މިސް ހަމަ ތި ދިނީ. ކޮންމެ ގެއެއްގަ ވެސް ކޯޗެއް ހުރުމުގެ ބޭނުމަކީ އެ ކުދިންނަށް ހަމަ ވެލިއުއެއް ގޮތުގަ، ސްކިލްއެއް ނޫން، ސެޓިފިކެޓެއް ނޫން، ވެލިއުއެއްގެ ގޮތުގަ ދަސްކޮށްދޭން ބޭނުންވާ ކަމެއް ކޯޗިންނަކީ. ދެން މިސް ކުޑަކޮށް ތައާރަފެއް، ލައިކް، އަޅުގަނޑުމެން ވަރަށް ގިނައިން މިސްގެ ވީޑިއޯތަކުން އަޑުއަހަން މިސް މި ކޯޗިން ދަސްކުރި ކަމާ، މި މިސްގެ ލައިފް މި ޓްރާންސިޝަން އައި ހިސާބު. އެކަމް މިސް އަމިއްލައަށް ކުޑަކޮށް ބުނެދީފާނަންތަ މިސް ކޯޗިން ފުރަތަމަ ފެށުނު ގޮތަކީ ކޮބާކަން، މިސް ކިހިނެއްކަން ކޯޗިންނަށް އިންޓްރޮޑިއުސް ވީ؟ މިސްގެ އިނިޝިއަލް އެއްކަލަ ރިއެކްޝަންއަކީ ނޫނީ އެއްކަލަ އިހުސާސަކީ ކޮބާތޯ ކޯޗިން ދަސްކުރެވުނީމަ ނޫނީ އެއަށް ވަދެގަނެވުނީމަ؟ މިއަދު ކުޑަކޮށް ވިސްނާލިން އަޅުގަނޑަށް އަސްލު ކޯޗިންގެ ތެރެއަށް ވަދެވުނީ ކިހާ ހިސާބަކުންތޯ. ވިސްނާލާއިރު އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ގާތްގަނޑަކަށް މި 2007، 2008 ހިސާބުގަ އެ އަޅުގަނޑުގެ ހަނގު ދަރިފުޅަށް ގާތްގަނޑަކަށް 3 އަހަރު މިހާ ހިސާބުގަ އޭރު އަބަދުވެސް އަޅުގަނޑުގެ ވާހަކަ އަޑުއިވޭ ގޮތަށް އަޅުގަނޑު ދިރިއުޅުމުގެ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއްގެ ތެރޭގަ ދިޔައީ. ދެން އެގޮތަށް އަޅުގަނޑު ކުރިއަށް ދަނިކޮށް އެއްފަހަރު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ޝީގެ ފަރާތުން ހިންގި ޕްރޮގްރާމެއް، ޕޭރެންޓް އިފެކްޓިވްނެސް، ޕީއީޓީ މި ނަމުގަ އެބޭފުޅުން ހިންގި ޕްރޮގްރާމެއް. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެލި. ދެން އެ ޕްރޮގްރާމްގަ ބައިވެރިވިއިރު މި ވާގޮތަކީ އަނެއް އަޅުގަނޑު ހަނދާން ހުރޭ މިހާރު ޝިޔާމައްތަ، އަފްރޯޒާ ދެކަނބަލުން އަނެއް މި އެދުވަހު ޓްރޭނިން ހިންގަވަން ތިބެ. ދެން މި ބޯޑުގަ ކުރަހާލި ދޮރެއް މިހެން އެކަ ވިންޑޯއެކޭ ބުނޭ މިއިންދީ، ކުޑަ ދޮރެކޭ މިއިންދީ. އަޅުގަނޑުމެންނަށް ދުނިޔެ ފެންނަނީ އަޅުގަނޑުމެން މި ދޮރުން ބޭރު ބަލާލީމަ މި ފެންނަ މަންޒަރު އެކަންޏޭ. އެދުވަހު އަނެއް ޝިޔާމައްތަ ކިޔާދިނީ. ދެން އެގޮތަށް ކިޔާދިނީމަ އަޅުގަނޑު އެއާ ދޭތެރޭގަ ވިސްނާލީމަ އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑަށް މި ދޮރުން ބޭރު ބަލާލީމަ މި ފެންނަ އޭންގަލް އެކަނި ފެންނަ ކަމުގަ ވާނަމަ އަޅުގަނޑަށް ނުފެންނަ ވަރަށް ބައިވަރު ކަންތައްތައް ވެސް ހުންނާނެ. ދެން އެދުވަހު އެ ހާދިސާއަށްފަހު އެ 3 ދުވަހުގެ އެހެން އަޅުގަނޑަށް ހީވަނީ 3 ދުވަހުގެ މުއްދަތަށް ދިޔަ ޓްރޭނިންއެއް ނިންމާލުމަށްފަހު އަޅުގަނޑަށް އެންމެ ބޮޑަށް ދަސްވެގެން ދިޔަ އެއްކަމަކީ މި ޝުކުރުވެރިވުމުގެ މުހިއްމުކަން، ލޯބިވެޔޭ ބުނުމުގެ މުހިއްމުކަން. އެ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ އަޅުގަނޑުމެން އާންމުގޮތެއްގަ އަނެއްމީހާ ނުކޮށްދޭ ކަންތައްތަކުގެ ވާހަކަ ދައްކާނެ. އެހެންނަމަވެސް އެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް ދަސްވެގެން ދިޔައީ މިހާރު ފިރިމީހާ ވެސް ކޮށްދެނީ ކޮންކަމެއް ހެއްޔޭ؟ އަނބިމީހާ ވެސް ކޮށްދެނީ ކޮންކަމެއް ހެއްޔޭ؟ ދަރިފުޅު ވެސް ކުރަނީ ކޮންކަމެއް ހެއްޔޭ؟ ބަލާލާފަ އެކަމަކަށް ޝުކުރުވެރިވެފަ އެމީހަކު ކައިރީގަ އެކަން އަގުވަޒަން ކުރާ ވާހަކަ ބުނެލަމާ ހިނގާށޭ. ދެން އަނެއް މި ޑިސްކަޝަންގެ ތެރޭގަ ވަރަށް މަޖާ ވާހަކަތަކެއް ދިޔަ. މިހާރު ބައެއް ބައިވެރިން ބުނި އަޅުގަނޑު ވަރަށް އުފާވޭ ކޮންމެ ރެޔަކުވެސް އަޅުގަނޑުގެ ފިރިމީހާ އަލަމާރިމަތީގަ ބާއްވާފަ އޮންނަ ރަޖާ ނަގާދޭތީވެ. އަޅުގަނޑުގެ އަނެއް އެކަކު ބުނެލި، މި ފިރިހެނެއް ވެސް ހުރި އެކަކު ބުނެލި، ވަރަށް އުފާވޭ އަނބިމީހާ ތިމަންނަގެ ބުރަކަށި ކަހާލަދޭތީވެ. ދެން ވަރަށް އެކަ މަޖާ ވާހަކަކޮޅެއް މީ. ދެން ވަރަށް ހަމަ ކުދިން ބެލުމުގަ ވެސް ވަރަށް ބޮޑަށް ލޯ ހުޅުވިގެން ދިޔަ ތަމްރީނަކަށް އެ ތަމްރީނު ވެގެން ދިޔައީ. އަސްލު އެހާ ހިސާބުން އަޅުގަނޑުގެ ހިތުގަ އަޒުމެއް ކަނޑައެޅިން. އަޅުގަނޑު ވެސް ބޭނުމޭ ޝިޔާމައްތަޔާ އަފްރޯޒް މިސް ކަހަލަ އެކަހަލަ ޓްރެއިނާއަކަށް ވާން. އެވަގުތު ބިންވަޅު ނެގިގެން ދިޔަ ޚިޔާލެއް. ދެން އަޅުގަނޑު އެހާ ހިސާބުން އެފަހުން ވެސް އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ދެތިން ޓްރޭނިންއެއްގަ ބައިވެރިވެވުނުހެން. އެހެންނަމަވެސް އަޅުގަނޑަށް އެ ފުރުސަތު ނުލިބި ހުރެގެން، މާނަ މާލޭގަ ހުރެފަ ފުރަތަމަ ކައިވެނި ރޫޅިގެން ރަށަށް ދާން ޖެހުނީ. އަޅުގަނޑު ހިތުގަ އަބަދުވެސް އެ ލައިފް ސްކިލް އިންސްޓްރަކްޓަރަކަށް ވުމުގެ އެ ޝައުގުވެރިކަން އޮތް. އޮވެފަ އަޅުގަނޑު ރަށަށް މި ގޮއްސަ ރަށަށް ދިޔަ ހިސާބުން މި ދިމާވާ ތަންކޮޅަކީ، މިހާރު އަޅުގަނޑަށް އެވަގުތު މި ގެއިން ބޭރަށް ގޮސް ވަޒީފާ އަދާކުރަން މަޖުބޫރު ހާލަތެއްގަ މި ކުދިންނަށް ކާންދެވޭނެ ގޮތެއް ނެތިގެން ކުދިންނަށް ކާންދިނުމަށްޓަކާ ގެއިން ބޭރަށް ގޮސް މަސައްކަތް ކުރަން މަޖުބޫރުވި ހާލަތަކަށް މި ދިޔައީ. ދެން އަޅުގަނޑު ލިބުނު އަނިޔާގަ ގާތްގަނޑަކަށް 4 މަސް ދުވަސް ވަންދެން އެއްވެސް މަސައްކަތެއް ނުކުރެވި ހުރެފަ މި ވަޒީފާއަކަށް ނިކުމެ، މި ކުދިން ގޭގަ ބައިތިއްބާފަ ވަޒީފާއަކަށް ނިކުމެ، ވަޒީފާއަށް ނިކުންނަން ފެށީމަ އޭގެ ސަބަބުން ވަރަށް ނޭދެވޭ އަސަރުތަކެއް އަޅުގަނޑު ބޭނުން ނުވާ ކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑަށް ފެންނަން ފެށި. ދެން އެހާ ހިސާބުން އަޅުގަނޑުގެ ހިތުގަ އުފެދެން ފެށި ސުވާލަކީ، މިހާރު މި ވަރަށް ނާޒުކު ފައްތަރެއްގެ އަޅުގަނޑުގެ ދެކުދިން މި ތިބި. އަޅުގަނޑުގެ ވެސް މިހިރީ ވަރަށް ނާޒުކު ފައްތަރެއްގެ. އެހެންމަ އަޅުގަނޑު މިވަގުތު އާމްދަނީ ވެސް ހޯދަން އެބަ ޖެހެޔޭ. އަޅުގަނޑު މި ކުދިން ވެސް ބަލަން އެބަ ޖެހޭ ސިންގަލް ޕޭރެންޓެއްގެ ހައިސިއްޔަތުން. އެގޮތަށް ވިސްނާލިއިރު، ދެން އަޅުގަނޑު ހިތަށް އައި ފުރަތަމަ ސުވާލަކީ، އަޅުގަނޑުގެ ދެކުދިން ކޮޓަރިތެރޭގަ ގެންގުޅޭނީތޯ ނޫނީ ދެކުދިން މަގުމައްޗަށް ނެރެން ޖެހޭނެތޯ؟ މި ސުވާލު ވެސް އައީ އެހާ ހިސާބު. އެހެންވީމަ އެ ސުވާލު ވެސް އައިސް ވަރަށް ބޮޑަށް މީހާ އެކަ ގޮއްސަ އަނެއްކާ ވެސް މި ހަތަރު އަނގޮޅި ކަންމައްޗެއްގަ ހުއްޓިލަން ޖެހޭ ކަހަލަ ވަގުތަކަށް އެ ދަނޑިވަޅު ވެގެން ދިޔައީ. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ ޑިސައިޑް ކުރީ އަޅުގަނޑު ގޭގަ ކުދިން ކައިރީގަ ހުރެގެން ކުރެވޭ ކަހަލަ މަސައްކަތެކޭ ކުރަން ބޭނުންވަނީ. އެގޮތުން ޓިއުޝަން ކްލާހެއް މި ރަޖިސްޓްރީ ކުރީ، ޓިއުޝަން ކްލާހެއް ރަޖިސްޓްރީ ކޮށްގެން އަޅުގަނޑު ދެން ދެވަނަ ކައިވެންޏެއް ވެސް ކޮށް، ފިރިމީހާގެ ވަރަށް ބޮޑަށް އެހީތެރިކަން ލިބުމާއެކު، އަޅުގަނޑުމެން މަސައްކަތް ފެށި. ފަށައިގެން ދެން އަޅުގަނޑަށް މި ފާހަގަ ކުރެވުނު އެކަ ކުރީގަ މި ބުނި ތަންކޮޅު ކުދިން ކޮޓަރި ތެރޭގަ ބައިތިއްބައިގެންތޯ ގެންގުޅޭނީ ނުވަތަ ކުދިންނަށް މަގުމައްޗަށް ނިކުންނަން ދަސްކޮށްދޭން ޖެހޭނެތޯ؟ އެއާ ދޭތެރޭގަ ވިސްނާލިއިރު އަޅުގަނޑު ހިތަށް އެރީ ކިހާ ދުވަހަކު ހެއްޔޭ އަޅުގަނޑުގެ ދެ ކުދިން ކޮޓަރި ތެރޭގަ ތަޅުލައިގެން އަޅުގަނޑަށް ގެންގުޅެވޭނީ؟ އޭގެ ބަދަލުގަ އަޅުގަނޑު އެބަ ޖެހެޔޭ އަޅުގަނޑުގެ ކުދިންނަށް މަގުމައްޗަށް ނެރެގެން އެ ކުދިންނަށް ރައްކާތެރި މާހައުލަކަށް އެ މާހައުލު ހަދާދިނުމަށްޓަކާ. ދެން އެހާ ހިސާބުން އަޅުގަނޑުގެ ހިތުގަ މި ޖަމްޢިއްޔާއެއްގެ ޚިޔާލު މިއައީ. އެކަން ކުރުމަށްޓަކާ ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާ ހެއްޔޭ؟ މިހާރު ވިސްނާލާ އަޅުގަނޑަކީ މި އަނެކެން އަތުގަ އެއްވެސް އެއްޗެއް އޮތް މީހެއްނު. އެހެންމަ އަތުގަ އެއްޗެއް ނެތް މީހަކު މުޖުތަމަޢު ތެރެއަށް ނިކުމެ ކަމެއް ކުރަން ވިސްނާފި ކަމުގަ ވާނަމަ، ފައިސާ ހޯދާނެ ގޮތަކާ ދޭތެރޭގަ މި ވިސްނާލަން ޖެހޭނެ. އެގޮތުން އަޅުގަނޑުމެން އޭރު ވާހަކަ ދެއްކިން ފުޓުބޯޅަ ކޯޗަކާ ވާހަކަ ދައްކާލިން، ވާހަކަ ދައްކާލާފަ މި ކުދިންނަށް، މިހާރު އަޅުގަނޑުގެ ކުދިންނާ އެއް އުމުރު ފުރާގަ ރަށުގަ އޭރު ތިބި ކުދިންނަށް ވެސް އެހީތެރިވެދޭން އަޅުގަނޑު ބޭނުންވި. އެގޮތަށް ބޭނުންވެގެން މި ފުޓުބޯޅަ ޕޫލެއް ހަދަން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލި. އެހެންނަމަވެސް ކޯޗު ފުރަތަމަ ދުވަހު ވެސް މި ދިން ލިސްޓަކީ މި 20 ކޯންނާ، 20 ބޯޅަޔާ، އަނެއް 40 މާކަރާ ހޯދާށޭ، ހޯދީމޭ ތިމަންނަ މިކަން ކޮށްދެވޭނެ. ދެން މި އެކަ އެއްޗެއް ނެތް މީހަކަށް މި ވަރަށް ބޮޑު އެއްޗަކަށްތާ މި ވީ މިތި ހޯދަން. ދެން މިތި ހޯދުމަށްޓަކާ ވަރަށް ގިނަ ވިޔަފާރިވެރިން ކައިރިއަށް ވެސް ގޮއްސަ މިގޮތަށް މި ކުދިން ލައިގެން ކޮންމެސް ކަމެއް ކުރެވޭތޯއޭ މި އުޅެނީ، މިކަމަށް މަގު ފަހިކޮށްދެވިދާނެ ހެއްޔޭ؟ އެހެންނަމަވެސް އެވަގުތު އެހީތެރިކަން ދޭނެ އެއްވެސް މީހަކު ނުވި. ނުވުމުގެ ސަބަބުން ދެން އަޅުގަނޑު ވިސްނަމުން ދިޔައީ ކޮން ކަމެއްތޯ އަޅުގަނޑަށް ކުރެވޭނީ؟ މި ސުވާލު ވަރަށް ބޮޑަށް ސިކުނޑި ތެރޭގަ އަނބުރަމުން ދާއިރު، ދެން އިނދޭތާ އިނގިރޭސި ހަރުބަހެއް، "Necessity is the mother of invention" އޭ ބުނާ ހަރުބަހެއް އިންނާނެ. މި ހަރުބަސް އަޅުގަނޑުގެ ބޮލުގަ އެނބުރެން ފަށައިފި. މިހާރު އަޅުގަނޑަށް މިއޮތީ ބޭނުމެއް، ޒަރޫރީ ބޭނުމެއް ޖެހިފަ. އަޅުގަނޑުގެ ދެ ކުދިން މުޖުތަމަޢަށް ނެރުމަށްޓަކާ އަޅުގަނޑު ވެސް މުޖުތަމަޢުގެ ދެން ތިބި އެހެން ކުދިންނަށް ވެސް އެހީތެރިވެ ދިނުމަށް. މި އަސްލު މިކަން ފެށިގެން އައި ހިސާބަކީ. އެހެންމަ އެހާ ހިސާބުން އަޅުގަނޑު ޖަމްޢިއްޔާ ރަޖިސްޓްރީ ކުރަން ދެން ގަސްތުކުރީ، އަޅުގަނޑު ހަނދާންވޭ އޭޑީބީގެ މި ގްރާންޓަކަށް، މި ޔޫއެންއެފްޕީއޭގެ ގްރާންޓަކަށް އަޅުގަނޑު އޭރު ޖަމްޢިއްޔާ ރަޖިސްޓްރީ ކޮށްގެން ފުރަތަމަ މި އެޕްލައި ކުރި ހިސާބު ވެސް. މި ދެން އޭގެ އިތުރަށް އަޅުގަނޑަށް ލިބުނު މި 2011 ވަނަ އަހަރު ފަހުކޮޅުގެހެން އަޅުގަނޑަށް ހީވަނީ ލައިފް ސްކިލްސް އިންސްޓްރަކްޓާ ކޯހެއް ހަދަން. މިހާރު އޭރު 2007 ވަނަ އަހަރުން ފެށިގެން ސިކުނޑި ތެރޭގަ އެނބުރެމުން ދިޔަ ކަންތައްތައް އަސްލު އެ އުއްމީދު ފުރިހަމަ ވެގެން ދިޔައީ. އަޅުގަނޑުމެން 12 ދުވަހު ފުލް ޑޭގަ 12 ދުވަހުގެ ޓްރޭނިން ނިންމާލާފަ، ޓްރެއިނާ މި ވިދާޅުވީ މާލެ ގޮއްސަ ސެޓްފިކެޓް ފޮނުވާލާނަމޭ. އަޅުގަނޑުމެން ޔޫތު ސެންޓަރާ އެއްކޮށް ކޮންޓްރެކްޓް ވެސް ހެދިން. މި ލައިފް ސްކިލްސް އިންސްޓްރަކްޓާގެ ގޮތުގަ ރަށުގަ ކޮމިއުނިޓީއަށް އެހީތެރިވެދިނުމަށްޓަކާ. އެހެންނަމަވެސް މި ސެޓްފިކެޓެއް ނުލިބުނު. ދެން އެއްކަލަ ހުރިހާ ކޮޅަކުން އަނެއްކާވެސް ހަމަ ހަތަރު އަނގޮޅި ކަންމަތީގަ މި އިންނަން ޖެހެނީ. އެއްވެސް ކަމެއް ނުކުރެވި، ކުރަން ބޭނުންވާ އެއްވެސް ކަމެއް ނުކުރެވިފަ މި އިންނަން ޖެހުނީ. ދެން އަޅުގަނޑު މި ޓްރޭނިން ހެދުމަށްފަހު ބައެއް ސްކޫލްތަކަށް ގޮއްސަ މި ސްކޫލްގެ އަޅުގަނޑުގެ ދަރިފުޅު އޭޖު ކުދިންނަށް މި ލައިފް ސްކިލްސް ޓްރޭނިން ސެޝަންސްތަކެއް ނަގާލަދޭން ރިކުއެސްޓް ކޮށްލީމަ އަޅުގަނޑަށް ލިބުނު ޖަވާބަކީ، ޝަހީނާ އަތުގަ ސެޓްފިކެޓެއް ނެތެއް ނޫން ހެއްޔޭ، މި ސްކޫލްގެ އެބަ ތިއްބޭ ސެޓްފިކެޓް ތިބި މީހުން، އެހެންވީމަ ފުރުސަތެއް ނުދެވޭނެ. އަޅުގަނޑު ދެވަނަ ފަރާތަކަށް ވެސް ގޮސްއިން ހަމަ ދެވަނަ ފަރާތުން ވެސް މި ޖަވާބު ލިބުނީ. އެހެންވީމަ އަޅުގަނޑު އެވަގުތު އަޒުމް ކަނޑައެޅިން އަޅުގަނޑު އަތުގަ ސެޓްފިކެޓް ނެތް ހިނދަކު އަޅުގަނޑު ދެން ނުދާނަމޭ މި ބޭފުޅުންގެ ކައިރިއަކަށް. އެހެންނަމަވެސް އަޅުގަނޑަށް ކުރެވުނު ކަމެއް ކުރާނަމޭ. އެގޮތުން އަޅުގަނޑުމެން ޖަމްޢިއްޔާ އެއްކަލަ ފޯމަލީ ރަޖިސްޓްރީ ވެގެން މިކަން ފެށިގެން ދިޔައީ. މި ޕީކޯމާގެ ފެށުން އަޅުގަނޑުމެން ފުރަތަމަ މި ޖަމްޢިއްޔާ ރަޖިސްޓްރީ ކުރީ ކެރިއާ ވިޓަމިން ސޮސައިޓީގެ ނަމުގަ. އެހެންނަމަވެސް އެ ދުވަހުވެސް އަޅުގަނޑު އެ ފުރަތަމަ ޖަމްޢިއްޔާ ރަޖިސްޓްރީ ކުރިއިރު، އަޅުގަނޑުގެ ޖަމްޢިއްޔާގެ މި އަސާސީ އެއްކަލަ ކުރަން ބޭނުންވާ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑު ދިވެހިރާއްޖެއިން އުފަން ކޮންމެ ކުއްޖަކީ އެ ކުއްޖަކު ގައިގަ ހުނަރު ހުރިކަން ގަބޫލުކުރާ، މުޖުތަމަޢަށް ފައިދާހުރި ބޭނުންތެރި ކުއްޖަކަށް އެ ކުއްޖަކު ހަދާދިނުމެއް އަޅުގަނޑުމެންގެ ޖަމްޢިއްޔާގެ މަޤްޞަދަކީ. އެގޮތުން އަޅުގަނޑު ލިޔުނު އެއް ކަންތައް ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ސެޓިފައިޑް ކޯޗަކު ބަހައްޓާނަމޭ. އަޅުގަނޑު ހަމަ ދެން އެއްކަލަ ހުވަފެނެއް ފެނުނީ އެތާނގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ހިތުގަ ކަމެއް ލައްވައިފި ކަމުގަ ވާނަމަ އެމީހަކު ހުރިހާ ކަމެއް ވެސް ފަހިކޮށްދެއްވާނެ މީހުން ބުނޭތާ. އެގޮތަށް މިކަން މި ފަހިވެގެން އައިސް މީނދީ. އެހެންވެ މި މަސައްކަތް ފެށިގެން އައި ހިސާބަކީ ދެން މި ޚާއްޞަކޮށް މިހާރު ލައިފް ސްކިލްސް އިންސްޓްރަކްޓާގެ ވާހަކަ މި ދެނީ. މި ޚާއްޞަކޮށް މި ކޯޗިންގެ ދާއިރާއަށް މި ޝައުގުވެރިކަން އުފެދިގެން އައީ، އޭރު އަޅުގަނޑު މި އަނިޔާ ލިބުމުގެ ސަބަބުން 4 މަސް ދުވަސް ވަންދެން އެއްވެސް ކަމެއް ނުކުރެވިފަ، ދެން މިހެން ހަމަ ޖަސްޓް ހުންނަން ޖެހުނީ. އެހެން ހުރި ވަގުތު އަޅުގަނޑު ދެ ފޮތެއް ކިޔާލި. އެއް ފޮތަކީ ޖެކް ކޭންފީލްޑްގެ ސަކްސެސް ޕްރިންސިޕަލްސް ކިޔާ ފޮތެއް. އަނެއް ފޮތަކީ ބްރަޔަން ޓްރޭސީގެ މެކްސިމަމް އެޗީވްމަންޓް މި ފޮތް. މި ދެ ފޮތް ކިޔާލިއިރު، އަޅުގަނޑުގެ އާންމު ގޮތެއްގައި ފޮތެއް ކިޔާ ކަމުގަ ވާނަމަ އުސޫލަކީ، ފޮތް ކިޔަމުންދާ ވަރަކަށް ފޮތުގެ އެއްވެސް ކަހަލަ އެކްޓިވިޓީއެއް އިން ކަމުގަ ވާނަމަ އަޅުގަނޑު އެކްޓިވިޓީ ހަދާލަން ބޭނުންވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފޮތްތައް ކިޔާ ނިންމާނުލެވޭނެ. އެކްޓިވިޓީތައް ވެސް ހަދައިގެން ފޮތް ކިޔަން ޖެހޭތީވެ. އެގޮތުން އަޅުގަނޑު އެ ފޮތް ކިޔާ، މި ސަކްސެސް ޕްރިންސިޕަލްސް މި ފޮތް ކިޔާ ނިމުނުއިރު އެ ފޮތުގަ ހުރި ހުރިހާ އެކްޓިވިޓީސްތައް ވެސް އަޅުގަނޑަށް އިނީ ހެދިފަ. އޭގެ ސަބަބުން ފުރަތަމަ ކަމަކަށްވީ އަޅުގަނޑުގެ އުމުރުން 65 އަހަރު ވާއިރު އަޅުގަނޑުގެ ކުރާނެ ކަމެއް ލަނޑުދަނޑިއެއް ކަނޑައެޅިފައި. އަޅުގަނޑުގެ ދިރިއުޅުމުގެ މި މަގްސަދަކީ ކޮބައިކަން، ޕަރޕަސް ސްޓޭޓްމަންޓަކީ ކޮބައިކަން ލިޔެވިފައި. އަޅުގަނޑު ހާސިލު ކުރަން ބޭނުންވާ 101 ގޯލް ވެސް ލިޔެވިފައި އިނީ. މި ވަރަށް އެހެން ކަހަލަ ކަމެއް، ފޮތް ކިޔާފަ، ދެން މި ފޮތުން ފެނުނު އެކްޓިވިޓީސްތަކުގެ ތެރޭގަ 101 ގޯލް ވެސް ލިޔެފަ މިއިނދީ. އަޅުގަނޑުގެ ވެލިއުސްތަކުގެ ގޮތުގަ އަޅުގަނޑު މުޖުތަމަޢަށް ދައްކަދޭނެ ވެލިއުސްތައް ވެސް ލިޔެވިފަ މިހިރީ. މި ހުރިހާ އެއްޗެހި ލިޔެވިގެން ދެން މި ދެފޮތް ލިޔުނު ދެބޭފުޅުން ވެސް ފާހަގަކުރައްވާފައި އިނީ، އެ ދެބޭފުޅުންނަކީ ވެސް ދެ ކޯޗުންގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުގެ މި 101 ގޯލް ލިޔުނުއިރު އަޅުގަނޑު އޭގެ ތެރޭގަ، ގޯލްސްތަކުގެ ތެރޭގަ ލިޔެފިން ސެޓިފައިޑް ކޯޗެއް. އެކަމަކު އަޅުގަނޑަކަށް މި ކޯޗިން ދާއިރާގަ މިކަން ކުރާނީ ކިހިނެއްތޯ، މިކަމުން ތަމްރީނު ލިބޭނީ ކިހިނެއްތޯ، މިކަހަލަ އެއްވެސް ސުވާލެއްގެ ޖަވާބެއް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑު އެވަގުތު އެ ގޯލް ލިޔުނީ. ލިޔެގެން އަލްޙަމްދުލިއްލާހް މިއަދު އަޅުގަނޑު އަތުގަ ގާތްގަނޑަކަށް 16، 17 ވަރަކަށް ކޯޗިން ސެޓްފިކެޓް އެބައި. ދިވެހިރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް މި ކޯޗިން ސެޓްފިކެޓެއް ތައްޔާރުކޮށްގެން 30 ދަރިވަރުން ތަމްރީނު ވެފަ މި ތިބީ އަލްޙަމްދުލިއްލާހި. މި އަންނަ ޖެނުއަރީ މަހުގަ ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ސެޓިފައިޑް ކޯޗަކު ބެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ފެށުމަށްޓަކާ މިހާރު ވަރަށް ބާރު މިނުގެ އެ މަސައްކަތް ކުރިއަށް މިދަނީ. އަލްޙަމްދުލިއްލާހި ވަނެ ލަނޑުދަނޑިއެއް ކަނޑައަޅާފި ކަމުގަ ވާނަމަ އޭތި ހާސިލު ކުރެވޭނެ ހުރިހާ ވަސީލަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާނެކަން އަޅުގަނޑުގެ މި ދިރިއުޅުމުން ފެނިގެން މިދިޔައީ. އަލްޙަމްދުލިއްލާހް. ދެން ހަމަ މިސް ވާހަކަ ދައްކަމުން ދިޔައިރު ނަފްއަށް ފާހަގަ ކުރެވުނު ކަމަކީ ހަމަ ކުޑައިރު ނަފްމެންނަކަށް ވެސް ނޭނގެ ނަފްމެން ވާން ބޭނުމީ ކޮންކަހަލަ ބަޔަކަށް ކަމަށް. ބައެއް ފަހަރު އެއްކަލަ މިހެން ގޭތެރޭގަ މީހަކު ބުނެލާ ބަހަކުން ހީވޭ އެއްވެސް ކަމެއް ނުކުރެވޭނެ މީހެކޭ. އަޅުގަނޑުމެންނަކީ އެއްވެސް ކަހަލަ ކުރިމަގެއް ނެތް މީހެކޭ. އަބަދުވެސް ހަމަ މި ކުރާ މަސައްކަތް ކުރަން ކުރަމުން މި ހާލުގައި ނިމިދާނެ ދޯ، އެ ފެށި ގޮތަކަށޭ ނިމިގެން ދާނީ. އެހެންވީމަ މިސް ހަމަ ވިޓަމިން ގުޅައަކުން ތި ފެށި މަސައްކަތް ހަމަ ވަރަށް ފުރިހަމަ އެންޑް ހަމަ ކުރިއަށް ތަނުގަ ވެސް ހަމަ ކާމިޔާބީ ލިބޭނެ ކަމަށް ގަބޫލު ކުރަން. ދެން އަނެއް މިސް ގެ ސްޓޯރީއަކީ ހަމަ އިންޓަވިއުގަ ވެސް ނަފް އަޑުއެހިން މިސް ތި ސްޓޯރީ ކިޔާދިން، ތި ވާހަކަތައް ހަމަ ކިޔާދިން ގޮތަށް މިސް ހަމަ އަނެއްކާވެސް ހަމަ ބެލުންތެރިންނަށް ތި ކިޔާދެނީ. ދެން ކުޑަކޮށް އަނެއް ސްޓޫޑެންޓްގެ ޕަރސްޕެކްޓިވްއަކަށް ޖެހިލާނަން. ނަފްމެން އަނެއް ކޯޗިން ފެށިއިރުގަ ނަފްއަށް ހާއްސަކޮށް ވަރަށް އުނދަގޫވި ކަމެއް އެއްކަލަ މީހުންގެ ވާހަކަ ކަނުލާ އަޑުއަހަން. އެ މީހުންނަށް އެއްކަލަ ރައްދެއް ނުދީ، ރިޕްލައިއެއް ނުދީ، އެމީހުން ހުއްޓުވާފަ ވެސް ބައެއް ފަހަރު އެއްކަލަ ވާހަކަ ދެއްކޭ ތަން އާދެ ފުރަތަމަ އެއްކަލަ ޕްރެކްޓިސް ސެޝަންތައް ކުރިއަށް ގެންދިޔައިރު. ދެން އަނެއްކޮޅުން މީހަކު ދައްކާ ވާހަކައެއް ވަރަށް ޕާސަނަލީ ވެސް ނަގައިގަނެވޭ ބައެއް ފަހަރު. އެއްކަލަ މީހެއްގެ ވާހަކަ ރިޒަނޭޓް ނޫނީ އަމިއްލަ މީހާގެ ދިރިއުޅުމާ ކޮންމެސް ވަރަކަށް ގުޅުވާލެވޭ ދޯ. އެހެންވީމަ މިސް ކޯޗިން ކިޔަވަން ފެށި އިރުގަ މިސްއަށް ދިމާވި ޗެލެންޖެސް ތަކުގެ ވާހަކަ ނިކަން ކިޔާލަދީބަ. އަބަދުވެސް ކުރަން ބޭނުންވި ސުވާލެއް އެއީ، ކޮބާހޭ އަސްލު މިސް ގޯ ތްރޫ ކުރި ކަންތައްތަކަކީ؟ މިހާރު އަޅުގަނޑަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑު އަސްލު ވަރަށް، އަލްޙަމްދުލިއްލާހް، ނަސީބު ރަނގަޅުކޮށޭ މި ކަންތައްތައް ވެގެން ދިޔައީ. ދިރިއުޅުމުގަ މި އުނދަގޫ ކަހަލަ ބައެއް ކަހަލަ ހާލަތްތައް ހުރި ކަމުގަ ވިޔަސް އަލްޙަމްދުލިއްލާހް ވަރަށް ރަނގަޅަށް ކަންތައްތައް ވެގެން ދިޔަކަން ފާހަގަކުރެވޭ. އޭރު މި ދެންނެވި ގޮތަށް 2010 ވަނަ އަހަރު ރަށަށް ބަދަލުވެފަ ފުރަތަމަ މި ދެން ކަނދުރާއަށް ލިބުނު އަނިޔާގަ 4 މަސް ދުވަސް ވަންދެން އުޅެފަ މަސައްކަތެއް ކުރަން ނިކުތްއިރު، ފުރަތަމަ ކަމަކަށް ވެސް ފާހަގަކުރެވުނު ވަރަށް ބޮޑަށް މީހުން ބަލައިގެން މީހެއްގެ ގޮތުގަ ވެގެން ދިޔަ. އެކަ މި ދެން ކުޑައިރު ކިޔަވަން އުޅުނުއިރު ތަންކޮޅެއް ހައި އެޗީވަރެއްގެ ގޮތުގަ ކިޔެވި، ގްރޭޑް 7 ނިމުނުއިރު ބެސްޓް އޯލް ރައުންޑް ސްޓޫޑެންޓްގެ ގޮތުގަ ކިޔެވުން ވެސް ނިންމިފަ ހުރުމާ އެކު ކަންނޭނގެ މި މީހުންގެ ކުރިމަތީގަ ޝަހީނާއޭ ބުނީމަ ޝަހީނާގެ އެކަ ވެލިއުއެއް ހުންނާނެކަން، ބުރަކޮށް މަސައްކަތްކޮށްލާނެކަން މީހުންނަށް އެކަން ގަބޫލުކުރެވޭ. އެހެންވީމަ އެގޮތުން ވަރަށް ފަސޭހަ ވަޒީފާއެއް ވެސް ލިބުނު. ވަޒީފާއެއް ލިބިގެން ދެން ވަޒީފާގަ މި ބުނި ގޮތަށް މި އަހަރެއްހާ ދުވަހު އުޅެފަ މި ޓިއުޝަން ކްލާސް ހުޅުވައިގެން ޓިއުޝަން ކްލާސް ފަށައިގަތީ. ދެން ޓިއުޝަން ކްލާސް ފަށައިގަންނަން އުޅުނީމަ ވެސް މި ވަރަށް ބޮޑަށް މީހުން ބުނަމުން ދިޔަ ތިކަން ކުރެވޭނެ ހެއްޔޭ؟ ދެން ތި 500 ރުފިޔާ ހޯދަން ނޫނީ މީހުން ފީއެއް ނުދައްކާނެ. ތި ދިރިއުޅުމަށްޓަކާ އާމްދަނީ ހޯދާކަށް ތިކަހަލަ ކަންތައްތަކެއް ނުކުރެވޭނެ. އެހެންވެސް އަޅުގަނޑުގެ އެހާ ހިސާބަށް ދިޔައިރު އަޅުގަނޑުގެ ތަޖުރިބާއަށް ބަލާލައިފި ކަމުގަ ވެއްޖާ އަޅުގަނޑުގެ ފުރަތަމަ ކައިވެނީގެ ތެރޭގަ އުޅުނުއިރު ފިރިމީހާ ހަމަ މަސައްކަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ވިޔަފާރީގެ ތެރޭގަ އުޅެވުނީ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އަޅުގަނޑު މަސައްކަތެއް ފަށައިފި ކަމުގަ ވާނަމަ، މި މަސައްކަތް މި ރަނގަޅަށް ސިސްޓަމައިޒް ކޮށްގެން ކުރިޔަށް ގެންދެވިދާނެ ގޮތްތައް އަޅުގަނޑަށް މި ކޮންމެސް ވަރަކަށް ދަސްވެފަ ހުރި. އެއާއެކު ހަމަ ޑިޕްލޮމާ އިން އެކައުންޓިން ވެސް ހަދާފަ ހުރުމާއެކު އަޅުގަނޑަށް މި ކޮންމެސް ވަރަކަށް ވިޔަފާރީގެ މި ނޮލެޖް ހުރެފަ މި ކަންތައްތަކެއްގެ ތެރޭގަ އުޅެވުނީ. އެހެންވީމަ ޓިއުޝަން ކްލާސް ހަދައިގެން އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުމެން ޓިއުޝަން ކްލާސް ގެންދިޔައީ 2011، 12، މި 13، 3 އަހަރު ކުރިޔަށް ގެންދިޔަ. އަލްޙަމްދުލިއްލާހް ހަމަ ވަރަށް ރަނގަޅަށް ޓިއުޝަން ކްލާސް ގެންދެވުނު. އަޅުގަނޑުމެން މި ލަންކާއިން އިނގިރޭސި މުދައްރިސަކު ގެނެސްގެން އަނެއް ޓިއުޝަން ކްލާހެއް ހިންގާ މީހެއްގެ ގޮތުގަ ރަށުގެ އެކަން ހިންގާލެވުނީ. ހަމަ ވަރަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ އަޅުގަނޑަށް ވަރަށް ކާމިޔާބުކޮށް ކުރެވުނު މަސައްކަތެކޭ. ދެން އެއާއެކު ހަމަ ޔޫސިމަސް މޯލްޑިވްސްއާ ގުޅިގެން ފްރެންޗައިޒީ އުސޫލުން ފުރަތަމަ ރާއްޖޭގެ އެހެން ރަށެއްގަ، ޔޫސިމަސް ރަށެއްގަ ފެށީ. އަޅުގަނޑުމެން ހަމަ އައްޑޫގަ ފަށައިގެން ރަށުގަ އެކަން ކުރަމުން ދިޔައީ. ގާތްގަނޑަކަށް 3 އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން 450، 500 ހާ ކުދިންނާ ކައިރިކޮށް އެ ކުދިންގެ އަދަދަކަށް ޚިދުމަތް ދެވުނު. އަލްޙަމްދުލިއްލާހް ހަމަ ރަނގަޅު ޚިދުމަތެއް ދެވުނު ކަން ވެސް ގަބޫލު ކުރެވޭ. ދެން އެހެންނަމަވެސް ދިމާވެ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް ދިމާވެގެން ދިޔާމަ އެ ގޮންޖެހުންތަކާއެކު އެކަން ދެން އަޅުގަނޑު ގަސްތުކުރީ ހުއްޓާލަން. ހުއްޓާލުމަށްފަހު އަޅުގަނޑު މި ޕްރިންޓު ކުރާ ތަނެއް. ދެން ޓިއުޝަން ކްލާސް ހިންގިއިރު ޓިއުޝަން ކްލާސް ތެރެއިން އައި ޚިޔާލެއް މި ޚިޔާލަކީ އަޅުގަނޑު އަސްލު ކްލާހުގެ ބޭނުމަށް ކަލަ ޕްރިންޓަރެއް ގެންގޮސް ދެތާ ބެހެއްޓީމަ ވަރަށް ގިނަ މީހުން ކުލަ ޕްރިންޓެއް ނަގަން ބޭނުންވެ މީހުން އަންނަން ފެށި. އެ އަންނަން ފެށުމާއެކު ޑިމާންޑެއް އޮތް ކަމަށް ގަބޫލުކޮށްގެން އަޅުގަނޑު އެކަން ކުރަން ފެށި. ފުރަތަމަ އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑު މި ޕްރިންޓަރެއް ގަންނަން ވެގެން އެ ވާހަކަ ދައްކާލާފަ މިއުޅެނީ ފޮޓޯކޮޕީ ނަގާދޭ ޕްރިންޓް ކޮށްދޭ ތަނެއް މި ހުޅުވަންށޭ ބުނީމަ އަޅުގަނޑުގެ ހަމަ ގާތް ދެ ތިން ރަހުމަތްތެރިންނާ ވާހަކަ ދައްކާލީމަ ބުނި ފޮޓޯކޮޕީއެއް ނަގާލާފަ ލިބޭ ބައި ރުފިޔާ ހޯދާލާ ހޯދާލާ ހުންނަ ވާހަކަ ހެއްޔޭ ޝަހީނާ ތި ދައްކަނީ؟ މިގޮތަށް އަޅުގަނޑާ ދިމާލަށް އަޅުގަނޑުގެ ދެތިން ރަހުމަތްތެރިޔަކު ބުނެލި. މިވެނި މީހަކު ވެސް ފޮޓޯކޮޕީ އަނެއް ނަގާދޭ ބައި ރުފިޔާއަކަށޭ ފޮޓޯކޮޕީއެއް ނަގާދެނީ. ތީ ދިރިއުޅުމަށްޓަކާ ކުރެވޭ ވަރު މަސައްކަތެއް ނޫނޭ. އެހެންނަމަވެސް އަލްޙަމްދުލިއްލާހް ހަމަ އަޅުގަނޑުގެ އަބަދުވެސް ނަސީބު ރަނގަޅުކޮޅުގަ ހުންނަ މީހެއްގެ ގޮތުގަ އަޅުގަނޑު މި ފާހަގަ ކުރެވެނީ. އަޅުގަނޑުގެ ދުޢާ ވަރަށް ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެދޭ އަޅުގަނޑު ކަންކަމަށް އެދި ދުޢާ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފިރިމީހާގެ އާއިލާގެ ފަރާތުން ވަރަށް ބޮޑަށް އެހީތެރިކަން ލިބިގެން އަޅުގަނޑުމެން ވިޔަފާރި ފުދޭވަރަކަށް ލާޖް ސްކޭލްގަ ކުރެވުނީ. މި އައްޑޫ ސިޓީގެ ހުރިހާ ރަށަކަށް އެ ހިދުމަތް ދިނުމުގެ ފުރުސަތު ފުވައްމުލަކަށް، ގާފް އަލިފަށް، ގާފް ދާލަށް މި އަނެއް ހިދުމަތް ފުޅާކޮށްދީ އެކަން ކުރުމުގެ ނަސީބު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. ހަމަ އޭގަސް ދަންނަވާނީ އަޅުގަނޑު ހަމަ މި މަހުގެ ޓާގެޓަކީ މިއީއޭ ބުނެގެން މަސައްކަތެއް ފަށައިފި ކަމުގަ ވާނަމަ އެގޮތަށް އެކަން ކުރެވިގެން ދިޔަ، އެ ނަތީޖާތައް ވެސް ލިބިގެން ދިޔަ. ދެން އެއާއެކު އަޅުގަނޑުގެ ދިރިއުޅުމުގަ ހަމަ ކޮންމެ މީހެއްގެ ދިރިއުޅުމުގަ ހުންނާނެ މިހާރު މަސައްކަތެއް ކުރަން އުޅޭއިރުވެސް އަމިއްލަ ދިރިއުޅުމުގަ ކޮންމެ މީހަކުވެސް ހަމަ އަމިއްލަ ހަނގުރާމައެއްގަ އުޅެމުން ދާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ވެސް އެ ހަނގުރާމައިގެ ތެރޭގަ އަޅުގަނޑު އެވަގުތު ކިޔަވަން ވަރަށް ބޮޑަށް އަނެއް މުހިއްމު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވިގެން ކިޔަވަން އަޅުގަނޑު ބޭނުންވި. ދެން ކިޔަވަން މި އޭސީސީއޭ ހަދަން އޭރު ޗާޓެޑް އެކައުންޓެންޓަކަށް ވުން އޭރު އެންމެ ބޮޑު ގޯލްއަކީ. އިނގޭ ޗާޓެޑް އެކައުންޓެންޓަކަށް ވާން ބޭނުންވީމަ އެކަމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ. ދެން އަޅުގަނޑު މި އޭސީސީއޭގަ ކިޔަވަން ފެށި ހިސާބުން އޭސީސީއޭ ނިންމާފަ 3 އަހަރުގެ ވަރކް އެކްސްޕީރިއެންސް ވެސް ބޭނުންވޭ ޗާޓެޑް އެކައުންޓެންޓަކަށް ވުމަށްޓަކާ. އޭރު އަޅުގަނޑު އޭސީސީއޭ ކިޔަވަމުން ދިޔައީ. އެހެންވީމަ ކިޔަވަން ދިޔުމާއެކު އަޅުގަނޑަށް ވަޒީފާއެއް ވެސް ލިބިގެން ދިޔައީ. އެ މަސައްކަތް އެއްކަލަ މި ބުނާ 3 އަހަރުގެ އެކްސްޕީރިއެންސް ހޯދާނެ މަސައްކަތެއް ކުރެވޭ ކަހަލަ، އެކަހަލަ ފުރުސަތެއް ލިބިގެން ދިޔަ. އެ ފުރުސަތު ލިބިގެން ދިޔުމާއެކު އަޅުގަނޑު ގަސްތުކުރީ އެ ފުރުސަތުގެ ބޭނުންކުރަން. އެއީ އެވަގުތު އަޅުގަނޑަށް ޗާޓެޑް އެކައުންޓެންޓަކަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ގޮތުގަ ވެފައިނީ. އެހެންނަމަވެސް އަޅުގަނޑު މި އޭސީސީއޭ ކިޔެވުމާ، ޕްރިންޓު ކުރާތަން ހިންގުމާ، ފުލް ޓައިމް ވަޒީފާއަކަށް ދިއުމާ، ކުދިން ބެލެހެއްޓުމާ، އަދި ހަމަ އެގޮތަށް ފައިނޭންޝަލް ކޮންސަލްޓެންޓެއްގެ ގޮތުގަ ބައެއް ވިޔަފާރިތަކުގަ އެހީތެރިވެދިނުމާ، މިކަހަލަ ހުރިހާ މަސައްކަތެއްގެ ތެރޭގަ އުޅެމުން ގޮސް އަޅުގަނޑު 2017 ވަނަ އަހަރު މާސްޓަރސް ޑިގްރީއަކަށް ކިޔަވަން ފެށީ އެމްއެންޔޫ ހިތަދޫ ކެމްޕަސްގަ. ކިޔަވަމުން އައިސް އަޅުގަނޑު 2018ގަ މާލެ ބަދަލުވި. ދެން މާލެ ބަދަލުވެފަ އަޅުގަނޑުގެ އޭރު މާލޭގަ ވަޒީފާ އަދާކުރި އޮފީހުގަ މަސައްކަތް ކުރަން އިންއިރު، ދެން ރަށުގަ ފައިނޭންސް މެނޭޖާ ގޮތުގަ ވަޒީފާގަ ހުރެފަ އައިސް މި ބުނި ގޮތަށް މާލޭގަ ވަޒީފާ އަދާކުރަން އިންއިރު، ދެން އެކަ ރެޕެޓިޓިވްލީ ބޭންކް ރިކޮންސިލިއޭޝަން ކަހަލަ މަސައްކަތެއްގެ ތެރޭގަ އުޅުނުއިރު އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ނެޕޯލިއަން ހިލްގެ ތިންކް އެންޑް ގްރޯ ރިޗް މި ފޮތް އެކަ މި މާކް ކުރަން އިންނައިރު މި ފޮތް އަޑުއަހަން އަޅުގަނޑު މި އިންނަނީ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުގެ ދިރިއުޅުމުގެ މި ޕާޕަސްއާ ދޭތެރޭގަ ވިސްނާ، މި އެއްޗެއްސާ ދޭތެރޭގަ ވިސްނީމަ އަޅުގަނޑާ ހަމަ ހިތަށް އަރަމުން ދިޔައީ އެކައުންޓެންޓަކަށް ވީމަކަ އަސްލު އަޅުގަނޑުގެ ދިރިއުޅުމުގެ މި ޕާޕަސް ވެލިއު އެޑެއް ނުކުރެވެޔޭ. އެހެންވީމަ އަޅުގަނޑު އެހާ ހިސާބުން ހަމަ 3 މަސް ދުވަހުގެ މުއްދަތަށް އެ މަސައްކަތް ކޮށްފަ އަޅުގަނޑު ޑިސައިޑް ކުރީ އަޅުގަނޑުގެ މި އެކައުންޓިން ކެރިއާ ޗާޓެޑް އެކައުންޓެންޓަކަށް ވާ މި ދެކުނު ހުވަފެން ނިންމާލާނީ. މިހާރު 3 އަހަރުގެ ވޯކް އެކްސްޕީރިއެންސް ވެސް ނިމިއްޖެ. މި ކިޔެވުމުގެ ބާކީ ތިން ހަތަރު ޕޭޕަރެއް މިއޮތީ. އެހާ ހިސާބަށް ގޮސް އަޅުގަނޑު ހިތަށް އެރީ ދެން އަޅުގަނޑު މި ކެރިއާ ދޫކޮށްލަން ވީ. އަޅުގަނޑުގެ ލައިފް ޕާޕަސްއަކަށް އެއްވެސް ވަރަކަށް އޭތި ވެލިއު އެޑް ނުވު މައްސަލައަކަށްވި. އެހެންވީމަ އަޅުގަނޑު އެހާ ހިސާބުން ހަމަ ޑިސައިޑް ކުރީ މި އެކައުންޓެންޓް ކެރިއާ ދޫކޮށްލާފަ އަޅުގަނޑު ކޯޗިން ޓްރޭނިންގެ ދާއިރާއަށޭ ހުސްވެގަންނާނެ. ދެން ރަށުގަ ހުރެފަ މާލެ ބަދަލުވުމާ އާ ކޮމިއުނިޓީއެއްގެ ތެރެއަށް ގޮސް މިކަން ފަށައިގަންނަން ބެލިއިރު ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ދިމާވި. އަޅުގަނޑުގެ މަސައްކަތް ބަލައިގަންނާނެ މީހަކު، އެކަން އަޑުއަހާނެ މީހަކު، އަޅުގަނޑަށް އިތުބާރު ކުރެވޭ އެއްވެސް މީހަކު ނެތް ތަނެއްގަ އިނދެގެން އަލަށް މި ފަށައިގަންނަން ޖެހުނު. އެހެން ވަރަށް ބައިވަރު އުނދަގޫތަކެއް ދިމާވި. އެހެންނަމަވެސް އަލްހަމްދުލިއްލާހް އަޅުގަނޑު އެވަގުތަކު 100% މި މަސައްކަތަށް ހުސްވެގަންނާކަށް ނޫން. އޭގެ ބަދަލުގަ އަޅުގަނޑުގެ މި ކެރިއާ ސްވިޗް ކޮށްލަން އޭރު ވިސްނައިގެން ހުރީ. އެހެންވީމަ އަޅުގަނޑު ވިލާ ކޮލެޖްގެ ކޯޕަރޭޓް ޓްރޭނިން މެނޭޖާ ގޮތުގަ މަސައްކަތް ފަށައިގަތީ. ދެން އެހެންނަމަވެސް ހަމަ ކުރީގަސް ބުނި ގޮތަށް މި ހުރިހާ ކަމެއްގެ ތެރޭގަ މި ފަހަތުގަ ގޭ ތެރޭގަ މި އޮންނަ ބެޓަލް މި ވަރަށް ބޮޑަށް ހަނގުރާމައިގެ ތެރޭގަ މި ދިޔައީ. މި ހަނގުރާމައިގެ ތެރޭގަ އަޅުގަނޑު ވަރަށް ނުނަގަން ޖެހޭ ކަހަލަ އުނދަގޫ ސްޓުޕިޑް ޑިސިޝަންސްތަކޭ މި ބުނާ ކަހަލަ ބައެއް ކަހަލަ ޑިސިޝަންސްތައް ވެސް އަޅުގަނޑަށް ނެގިގެން ގޮސް އަޅުގަނޑު 2019 ވަނަ އަހަރުގެ ފެށުނުއިރު މި އެއްކޮށް ވަޒީފާ ދޫކޮށްލި. އޭރު ހުރި 20,000 ރުފިޔާ ލިބި ލިބި ހުރި މުސާރަ ލިބި ލިބި ހުރި ވަޒީފާ ދޫކޮށްލީ ކޯޗިންގެ ދާއިރާއަށް ޚާއްޞަވެގަތުމަށް. އެހެންނަމަވެސް، އެވަގުތު އަޅުގަނޑަށް މި އެހެން ކަހަލަ މަސައްކަތެއް ވެސް މި ލިބުނު. ނެޓްވޯކް މާކެޓިންގެ މަސައްކަތެއް ދެން ހަމަ އަޅުގަނޑުގެ ރަހުމަތްތެރިޔަކު ވަރަށް ރަނގަޅަށް ކުރަމުން ދިޔަ ވިޔަފާރިއެއްގެ ތެރޭ ވަރަށް ރަނގަޅު ކަމެކޭ ބުނީމަ، އެވަގުތު ވަރަށް ބޮޑަށް ހިތަށް އަރާ އެކަ ގެޓް ރިޗް ކުއިކްލީ. އަވަހަށް އާމްދަނީ ލިބޭނެ މި ކަހަލަ ކަމެއް ކޮށްފިޔާމަ. އެހެން ހިތަށް އަރާފަ އެ މަސައްކަތުގެ ތެރެއަށް ވެސް ވަދެވުނީ. ދެން އެކަމުގެ ތެރެއަށް ވަނީމަ އެކަމަކަށް ވެސް 100% ފޯކަސްއެއް ނުދެވުނު، މިކަމަކަށް ވެސް ފޯކަސްއެއް ނުދެވުނު. މި ކަހަލަ ސިނޭރިއޯއެއްގަ އަޅުގަނޑު ހުރެގެން 2019 އެއްކޮށް ނިމިގެން ދިޔައީ އަތުގަ ސޭވް ކުރެވިފަ ހުރި ހުރިހާ އެއްޗެއް ވެސް އޭރު ފުރަތަމަ ކޯޗިން ސެޓްފިކެޓް ހަދާފިން. އޭތި ހަދާފަ ނޭނގުނު ކޯޗެއްގެ ގޮތުގަ މަސައްކަތް ކުރާކަށެއް. އަސްލު އާމްދަނީއެއް ހޯދަން އެކަން ކުރާކަށް ނޭނގުނު. ނޭނގުނީމަ އެހާ ހިސާބުން ދެން ހިތަށް އެރީ މި އަދި ރަނގަޅު ސެޓްފިކެޓެއް ނޫންބާއޭ މި ހެދުނީ. އަނެއްކާވެސް ހޯދަން ފަށައިފިން ކޮބާ ހެއްޔޭ ރަނގަޅު ސެޓްފިކެޓަކީ. އެހެން ގޮސް ރަނގަޅު ސެޓްފިކެޓެއް ހޯދަން ގޮސް ސެޓިފައިޑް އެގްޒެކެޓިވް ކޯޗް، ސެޓިފައިޑް ޓީމް ކޯޗް މީ އަނެއް މާޝަލް ގޯލްޑްސްމިތްގެ ދުނިޔޭގެ ނަމްބަރ 1 އެގްޒެކެޓިވް ކޯޗިން. މި ކޯޗިން ސެޓްފިކެޓް ވެސް ހަދަން ޑިސައިޑް ކޮށްފަ، ކުދިންގެ އެކައުންޓުގަ ސޭވް ކޮށްފަ ހުރި ލާރިކޮޅު ވެސް ނަގައިގެން ގޮސް މި ސެޓްފިކެޓް ހަދާފި. ސިންގަޕޫރަށް ގޮސް ދެން މި ސެޓްފިކެޓް ހަދާފި. އެހެންނަމަވެސް މި ސެޓްފިކެޓް ހަދައިގެން އައިސް މަސައްކަތް ފަށައިގަންނަން ބެލިއިރު، ކޮވިޑުގެ ހާލަތު ވެސް އެވަގުތު ބައްދަލުވި ހާލަތަށް މި ވެގެން ދިޔައީ. ވެގެން ގޮސް އަޅުގަނޑު އޭރު 2019 ޖެނުއަރީން ފެށިގެން ވަޒީފާއަކަށް ނުގޮސް މިހިރީ އަތުގަ ހުރި ހުރިހާ ސޭވިން ކޮޅު ހުސްވެފަ، ހުރިހާ ކަމެއް އެއްކަލަ ހަމަ ބުނާހެން މިއޮތީ ބިންމަތީގަ އޮށޯވެފަ މިހާރު. އެ ހާލަތުގަ މި އިނދެވުނީ. ދެން މި އެގޮތަކަސް އޭރު އަޅުގަނޑުގެ ދެވަނަ ކައިވެނި ރޫޅިގެން ދިޔައިރު ކޯޗިން ސްޓޫޑިއޯއެއް ވެސް ހެދިން. އެހެންނަމަވެސް 2020 ވަނަ އަހަރުގެ މި ޖުލައި މަހުގަ ވީމަ ކޮވިޑުގެ ހަމަ މެދުތެރޭގަ މީހުން ސެޝަން އެޕޮއިންޓްމަންޓް ހަދާނެ، ގަޑި ޖެހޭއިރު އަންނާނެ މީހަކު ނުވާނެ. ދެން މަހެއްގެ މައްޗަށް 500 ރުފިޔާ، 1500 ރުފިޔާ މިހާވަރު އަދަދެއް މި ލިބެނީ އިންކަމް. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރަން މިކަމެއް ނުކުރެވޭނެ. ދެން އެވަގުތު އަޅުގަނޑު އަނެއް ލިބުނު އެ ފައިސާގެ އެހީތެރިކަން އެ ޔޫޓިލައިޒް ކުރުމަށްޓަކާ، އޮޕްޓިމައިޒް ކުރުމަށްޓަކާ އަޅުގަނޑު ސްޓޫޑިއޯ ބަންދުކޮށްލާފަ އޭރު ހުރި ތަނުން ނިކުމެ ގެއެއްގެ ކޮޓަރީގަ ޝެއާޑް އެޕާޓްމަންޓެއްގެ ކޮޓަރިއެއް ނަގައިގެން އަޅުގަނޑު އެވަގުތު ޑިސައިޑް ކުރި. ދެން އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުގެ ހަމަ މި އެވަގުތު ޓާގެޓަކަށްވީ އަޅުގަނޑު 3 މަސް އިއްދައިގެ މުއްދަތު ހަމަވާ ދުވަހު މީހަކާ ވެސް އިންނާނެ. ފުރަތަމަ އިންނަން އަހާ މީހާއާ އަޅުގަނޑު ކައިވެންޏެއް ކުރަން ބޭނުންވޭ. ސަބަބަކަށްވީ އަޅުގަނޑުގެ އަމިއްލަ ޒަމީރު ގަބޫލެއް ނުކުރޭ ސިންގަލް މީހެއްގެ ގޮތުގަ އެހެން ހުންނާކަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑުގެ ފިރިމީހާއަކީ އަޅުގަނޑުގެ ރައްކާތެރިކޮށްދޭ މީހާ، އަޅުގަނޑުގެ އެކަލަ ޕްރޮޓެކްޝަން. މި ގޮސް އަޅުގަނޑު ހިފާލާފަ، އަތުގަ ހިފާލާފަ، އިޓްސް އޯކޭ ބުނެލާނެ މީހަކު ހުރުމަކީ އަޅުގަނޑަށް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ވި. އެހެންވީމަ އަޅުގަނޑު މިކަހަލަ ޚިޔާލުތަކެއްގެ ތެރޭގަ ހުއްޓާ އަލްޙަމްދުލިއްލާހް ވަރަށް ރަނގަޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުގެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެދި ކަމަކަށް އެދި ދުޢާ ކުރާ ކަމުގަ ވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް އެ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ. އެމީހަކަށް ސަޕްރައިޒް ލިބޭހާ ރަނގަޅަށް. އެމީހަކަށް ދުޢާ ކުރެވުނު ވަރަށްވުރެ އެތައް ގުނައެއް ރަނގަޅަށް. އެހެންވީމަ އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުގެ ދުޢާ ވެސް އިޖާބަ ކޮށްދެއްވިގެން ދިޔައީ ހަމަ އެގޮތަށް ވަރަށް ރަނގަޅަށް. ދެން މި ބުނި ގޮތަށް ކޯޗިންގެ މަސައްކަތް ނުފެށި މި ބުނާހެން އޭރު ސްޓްރަގަލްކޮށް އަޅުގަނޑަށް ވަޒީފާއެއްވެސް ލިބުނީ. ވަޒީފާއެއްވެސް ލިބިގެން އަލްޙަމްދުލިއްލާހް އަމިއްލައަށް، އަމިއްލަ ފައިމައްޗަށް ތެދުވެ އަނެއްކާވެސް އުޅެލެވޭ ވަރު ވެގެން އަޅުގަނޑު އެހާ ހިސާބުން ވެސް މި ކޯޗިންގެ ޚިޔާލު ދޫކޮށެއް ނުލަން. ދެން ހަމަ އެއް ޕްރޮގްރާމް ހަދާފަ، އަނެއް ޕްރޮގްރާމް ހަދާފަ، އަޅުގަނޑަށް މިކަން ދަސްވަންދެން މިކަން ކުރެވެންދެން އަޅުގަނޑު ކުރާނަމޭ އެ އަޒުމުގަ އަޅުގަނޑު ކުރި. އަޅުގަނޑަށް ހީވަނީ 2021 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގަ އަޅުގަނޑު ޑިސައިޑް ކުރީ، އަނެއް މި ތަފާތެއް ގެންނަން. ދެން އަޅުގަނޑު ކިޔެވި ވަރަށް ގިނަ އެއްޗިހިން ފެނުނު ކަންތައްތައް އެޕްލައިކޮށްގެން ތަފާތެއް ގެންނަން އަޅުގަނޑު ޑިސައިޑް ކުރީ. އެއާއެކު އަޅުގަނޑު ޓާގެޓް ކުރިން 3 މަސް ދުވަސް ތެރޭގަ $5000 ވެސް އާމްދަނީއަކަށް ހޯދަން. އަލްޙަމްދުލިއްލާހް، އެ ދުޢާ ވެސް އިޖާބަ ކުރެވިގެން މިއަދު ވަޒީފާ ވެސް ދޫކޮށްލާފަ ހަމަ އަނެއް ދާއިމީކޮށް ކުރާ މަސައްކަތެއްގެ ގޮތުގަ މިކަމުގެ ތެރޭގަ މިއުޅެނީ. އެހެންވީމަ ފުރަތަމަ ކަމަކީ އެމީހަކު އަމިއްލައަށް ގަބޫލުކުރުން، މިކަން ވާނެކަން ގަބޫލުކުރުން، ކޮންޓިނިއަސްލީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެދި ދުޢާ ކުރުން، އެ މަސައްކަތް ހުއްޓާނުލާ އެމީހަކުގެ މި ބޭނުންވާ ކަމެއް ކުރެވެންދެން ހިތްވަރު އެލުވާނުލާ މަސައްކަތް ކުރުން މީ އަޅުގަނޑުގެ ތަޖުރިބާއެކޭ. މިސްގެ ވާހަކަތައް އަޑުއިވުނީމަ ނަފަށް ހަމަ ސިފަކުރެވެނީ އެކަލަ މީމެއް އިންނާނެ ހުރިހާ ދިމާލަކުން އަތް ދިއްކޮށްލާފަ ދޯ. ވަރަށް މަންމައެއް އިންނާނެ ހުރިހާ ދިމާލަކަށް އަތް ފޯރުވާފަ. އެހެންވީމަ މިސް ވެސް ވޯކް ކުރަނީ އަންޑާ ޕްރެޝާ ކަމަށް ނަފް ގަބޫލު ކުރަނީ. މިސް ހަމަ ހުރިހާ ކަމެއް ވެސް ނަގައިގެން އެއަށް ހުރިހާ ފޯކަސްއެއް ދީގެން ހަމަ ވަރަށް ފުރިހަމަޔަށް ތި މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ. ދެން މިސް ހަމަ ކިޔާލަ ދީފި ނަފްމެންނަށް މިހާރު ކޯޗިންގ ފުރަތަމަ ދުވަސްކޮޅު އެ އުނދަގޫތައް ދިމާވާނެކަން، ޗެލެންޖެސް ދިމާވާނެކަން، އެކަމް އެއާ ހަމަ ދެކޮޅަށް މަސައްކަތް ކުރީމަ ކުރިއަށް ދާނެކަން. ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ބުނެލީ. ދެން އަނެއް މިސް ހަމަ އަދި އެއްތަންކޮޅު މިސް ބުނީ އަނެއް ހަސްބެންޑް އޭޒް އަ ޕްރޮޓެކްޓާ އެދޯ ބޭނުންވަނީ. ނަފް ހަނދާންވޭ ކުރީފަހަރު ސިމްޕޯޒިއަމްގަ، 2023 ސިމްޕޯޒިއަމްގަ he showed us pictures of him body building ދޯ. ސޯ ހަމަ ރަނގަޅަށްވެސް އަނެއް މިސްއަށް ތި ހޯދުނީ ޕްރޮޓެކްޓާއެއް ކަމަށް ނަފް ގަބޫލު ކުރަނީ، އަލްޙަމްދުލިއްލާހް. ދެން މިސް އަނެއް ފާހަގަ ކުރެވޭ މިސާލަކަށް ސްޓޯރީއެއް ކްލައިންޓެއް މިސްއަށް ވަރަށް ބޮޑަށް އިމްޕެކްޓް ކުރި ނޫނީ މިސް ވަރަށް ގަދައިން ހަނދާން ހުންނަ، އޮފްކޯސް ކޮންފިޑެންޝިއަލިޓީ މެއިންޓެއިން ކޮށްފަ އެކަމްވެސް އެކަލަ މިސްއަށް ވަރަށް ގަދައިން އޭގެ ސަބަބުން އަސަރު ކުރި ނޫނީ މިސް ވަރަށް ހަނދާން ހުންނަ ވާހަކައެއް ހިއްސާކޮށްލެވިދާނެ. މިހާރު މިސްގެ ކޮންމެ ކްލައިންޓަކީ ވެސް އިންޑިވިޖުއަލީ ހަމަ ކޮންމެ ކްލައިންޓަކީ ވެސް ފާހަގަކޮށްލާނީ ވަރަށް ބޮޑަށް މި އެމީހަކުގެ ޓްރާންސްފޯމޭޝަންގަ މިސްއަށް އެހީތެރި ވެދެވިފަ މި ހުރި މީހެކޭ. އެއީ ފުރަތަމަ ކަމަކީ މި ކޯޗިންގެ މި މަސައްކަތް ފަށައިގަނެގެން އައިއިރު ވަރަށް ބޮޑަކަށް މި އާމްދަނީއެއް ހޯދަން ކުރާ ކަމަކަށްވުރެ ވަރަށް ބޮޑަށް އެއަށްވުރެ އިތުރަށް ދެވޭ. މިސާލަކަށް މި 200 ރުފިޔާ ނަގާފަ 1 ގަޑިއިރުގެ ސެޝަނެކޭ ބުނެފިއްޔާމު، އެމީހާ ދޮޅު ގަޑިއިރު، 2 ގަޑިއިރު ފުރަތަމަ ވަގުތުގެ ގޮތުން ދެވޭނެ. އެހެންވެ ލިބޭ ލާރިއަށްވުރެ ބޮޑަށް އަބަދުވެސް އެމީހާޔަށް އެހީތެރިކަމެއް ވެދެވިގެން އޭނަޔަށް އެ ޓްރާންސްފޯމް ވެވޭނެ ވަރު ކޮށްދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވޭ. އެގޮތުން މި ކްލައިންޓެއްގެ ގޮތުގަ އެއް ކްލައިންޓެއް ފާހަގަކޮށްލާނަން، ދެ ސްޓޫޑެންޓެއްގެ ވާހަކަ ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ކްލައިންޓެއްގެ ގޮތުގަ އެއް ކްލައިންޓެއް ފާހަގަކޮށްލާނަން. މިސްއާ އެ ކްލައިންޓް ދިމާވިއިރު ގާތްގަނޑަކަށް އުމުރުން މި 31 އަހަރު، 32 އަހަރު ވަރު ވެފަ ހުރި މި އުމުރުން 15 އަހަރުން ފެށިގެން މި އެންޒައިޓީއަށް ބޭސް ކަމުން ދިޔައީ. ދެން އަސްލު މި އެންޒައިޓީ އެޓޭކްސްތަކުގެ ސަބަބުން ވަޒީފާއަށް ދާން އުނދަގޫވެ، ދިރިއުޅުން މަތިން ފޫހިވެ، މި ކައިވެންޏެއް ނުކުރެވި، ފިރިހެނަކަށް އިތުބާރު ނުކުރެވި، މިކަހަލަ މި ކަންތައްތަކެއް، ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހުރި. އެހެންނަމަވެސް، މިސް ހަމަ ކްލައިންޓު ކައިރީގަ އަބަދުވެސް ބުނާ ވާހަކައެއް އިނދޭ. މިހާރު މިސް ނަގާދޭނީ އެއް ސެޝަންއާ 12 ސެޝަންއާ ދޭތެރޭގަ. އެއަށްވުރެ އިތުރަކަށް ނުނަގާނަމޭ. އެ މިސްއާއެކު މި ސެޝަން ނަގާ މީހެއްކަމުގަ ވެއްޖެޔާމު، އެމީހަކު އަމިއްލަ ފައިމައްޗަށް ތެދުކޮށްދިނުމޭ އަނެއް އަޅުގަނޑުގެ ޓާގެޓަކީ. އެ މިސާލަކަށް އަޅުގަނޑަށް އާމްދަނީ ލިބޭތީ އަބަދުވެސް އަނެއް މި އަންނަ ހަފްތާގަ ވެސް ސެޝަނަށް އަންނާށޭ އެހެން ބުނާ ކަމުގަ ވާނަމަ އަސްލު އެމީހަކަށް އެހީތެރިކަން ދެވުނު ކަމަކަށް ގަބޫލެއް ނުކުރަން. އެގޮތަށް އެހެން ބުނެގެން މި ކްލައިންޓާ އެކު ނަގާލެވުނު ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ގާތްގަނޑަކަށް މި ހަ ސެޝަން. ހަ ސެޝަން ނެގުނު ފަހުން އެ މިހާރު މި އެންޒައިޓީއަށް ބޭސްކަމުން، 15 އަހަރުން ފެށިގެން އެންޒައިޓީއަށް ބޭސްކަމުން ގަވާއިދުން ޑޮކްޓަރ ދައްކަ، މިހާރު ބޭސްކާ މީހަކު ކަމަށްވެއްޖެ އަޅުގަނޑު ހަމަ އަބަދުވެސް ފުރަތަމަވެސް ބުނަން މި އެ ޑޮކްޓަރާ އެ އޮންނަ ގުޅުން އެއްވެސް ވަރަކަށް މެދުކަނޑާ ނުލާ އެކަން ކުރިއަށް ގެންދާށޭ. ޑޮކްޓަރު ބޭސް ހުއްޓާލަންދެން ބުނަންދެން ބޭސް ހުއްޓާލައިގެން ނުވާނެ. އެއީ އަޅުގަނޑާ ބެހޭ ކަމެއް ނޫނޭ. އެކަމަކު، މިހާރު މިއަދު ތިހިރަ ހިސާބަކީ، ތިމަންނަ މިހިރަ ހިސާބަކީ މިއޭ، ތިމަންނަ ހާސިލު ކުރަން ބޭނުންވާ ލަނޑުދަނޑިއަކީ ކޮބާތޯ އޭތި ކަނޑައަޅާށޭ. ކަނޑައެޅީމަ އަޅުގަނޑު އެހީތެރިވެދޭނަމޭ އެހާ ހިސާބަށް ގެންދަން. ޑޮކްޓަރާ އޮންނަ ގުޅުމަކީ އެ ޑޮކްޓަރާ އެއްކޮށް އޮންނަ ގުޅުމެކޭ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވި ކްލައިންޓް މި ފަށައިގެން މި އަޅުގަނޑު ހަ ސެޝަން ނަގާފަ އޭރު ހަތްވަނަ ސެޝަން ނުނެގި ކަންނޭނގެ އަޅުގަނޑު މި ޖިއްދާއަށް މޫވް ކުރީ. މޫވްކޮށްފަ ގާތްގަނޑަކަށް އެފަހުން ދެން ދެތިން މަސް ކޮށްލާފަ ހަބަރު އަހާލިއިރު މި ބުނީ އެންޒައިޓީއަކަށް ބޭހެއް ނުކަމޭ، ކައިވެނިކޮށްގެން އަނެއް ހަނީމޫނަށް ގޮއްސޭ މިއައީ. ވަރަށް އުފާވި ދުވަހެއް އެ ދުވަހަކީ. އެކަ މި އެހާވަރަށް ކަންނޭނގެ މީހަކަށް އެ އެހީތެރި ވެދެވޭނީ. ހަ ސެޝަން ނަގައިގެން އެ މީހާ އަމިއްލައަށް އެ މީހާ ފައިމައްޗަށް، އެކަ 12 ސެޝަނެއް ނަގާދޭނީ ބުނީމަ މި ކްލައިންޓް ވަރަށް އެކަ އެންޝަސް ވާނެ އެ ވާހަކައެއް ވެސް. ދެން ތިމަންނަ 12 ސެޝަންއިން ބޭރަށް ދިޔާމަ ދެން ކިހިނެއް ހެއްޔޭ ހަދާނެ؟ ތިމަންނަ ރަނގަޅު ނުވެއްޖެޔާ ކިހިނެއް ހެއްޔޭ ހަދާނެ؟ މި ސުވާލު އަންނާނެ ވަރަށް ގިނަ. އަޅުގަނޑު ބުނަން އެ ވާހަކަ ނުދައްކާށޭ. އެ ދެން ހަމައެކަނި ގަވާއިދުގަ އޮންނަ އެއްޗެއް ވީމަ ބުނެލަނީ އެއީ ޓާގެޓަކީ. 12 ސެޝަން ވާއިރަށް އަނެއް ޔަގީންކަން ދެމޭ. އެހާވަރަށް ޔަގީންކަން އޮންނާނެ އެވަރަށް ދެމޭ. އެހެންވީމަ އެގޮތުގަ ގަބޫލު ކުރާށޭ. އަލްޙަމްދުލިއްލާހް ހަ ސެޝަން ނަގާފަ މި ބުނީ މި ވަޒީފާގަ ވެސް ކުރިއެރުންތައް ލިބިގެން ދިޔައީ، އަމިއްލަ ނަފްސަށް ވަރަށް ބޮޑަށް އިތުބާރު ކުރާ މީހަކަށް ވެގެން ދިޔައީ، ކައިވެނި ވެސް ކުރެވިގެން ދިޔައީ، އަލްޙަމްދުލިއްލާހް ހަމަ ކައިވެނީގަ އުފާވެރިކޮށް ރަނގަޅަށް އެ އުޅެމުން ދަނީ. އެމަ އެއީ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. މިކަހަލަ ވަރަށް ބައިވަރު ކްލައިންޓުން އަނެއް ތިބޭނެ މިގޮތަށް މިހެން އެހީތެރިވެދެވިފަ ތިބި. ދެން ސްޓޫޑެންޓުންނަށް ބަލާލައިފި ކަމުގަ ވާނަމަ، ސްޓޫޑެންޓުންގެ ކޭސްގަ އެކަލަ ވަކި ކުއްޖަކު ނަގާފަ ބުނާނެ އަނެއް ކުއްޖަކު ނުހުންނާނެ. މިސާލަކަށް ނަފަށް ފާހަގަ ކުރެވޭނެ ހަމަ ކޮންމެ ކުއްޖަކު ވެސް އައިސް މިސްއާ އެއްކޮށް އަނެއް މަސައްކަތް ކުރަން ފަށާއިރަށް މިސްއަށް އެ ކުއްޖެއްގެ ހުރި އެންމެ އަނެއް ކުޅަދާނަ ހުނަރަކީ ކޮބައިތޯ ވަރަށް ފަސޭހައިން ފާހަގަކޮށްލެވޭ. އެހެންވީމަ، އަބަދުވެސް ކުދިން އެކަލަ ބިލްޑް ކޮށްދޭއިރު، މާނަ، ޓާގެޓް ކުރާ އެންގަލްއެއް އިންނާނެ. އެ ކުއްޖާގެ އެންމެ ސްޓްރޯންގް ދިމާލަކީ ކޮބައިތޯ ބަލާފަ، އެ ދިމާލަށް ބާރުވެރި ކޮށްދީގެން އެ ކުއްޖަކު އަރައިގެން. މިސާލަކަށް، ނަފްގެ ކޭސްއަށް ބަލައިފި ކަމުގަ، ނަފަކީ ވަރަށް ކްރިއޭޓިވް ކުއްޖެއް. ފުރަތަމަ ދުވަހު ލިޔުނު ފުރަތަމަ ޖަވާބުން ވެސް ނަފްގެ ކްރިއޭޓިވިޓީ ފެނިގެން ދިޔަ. އެހެންވީމަ އޭގެ ހިފަހައްޓަދީގެން ނަފަށް ހިތްވަރު ދީގެން އަލްޙަމްދުލިއްލާހް ހަމަ މިހާރު އެއްފޮތް ލިޔެފި ދެވަނަ ފޮތް ޕަބްލިޝް ކުރުމުގެ މަގުމަތީގަ މާނެ މަސައްކަތުގެ ގޮތުން ވެސް ހަމަ ވަރަށް އެކަ މޭޖާ މައިލްސްޓޯންސްތަކެއް ކްރޮސް ކުރެވިފަ ތިއިނީ. މިސާލަކަށް އެހެން މީހުންނަށް އަދި ނަފްގެ ކާމިޔާބުތައް ނުފެންނާނެ. އެހެންނަމަވެސް މިސްއަށް ވާ ގޮތަކީ މިސްގެ ހައިސިއްޔަތުން ނަފްގެ އެކަލަ މި ސެންޓިމީޓަރެއްގެ ގްރޯތަކީ ވެސް މިސްއަށް ވަރަށް ބޮޑު އެއްޗެއް. އެހެންވީމަ އޭތި ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. އަދި އެ އިތުރު އެހެން ހަމަ ދަރިވަރެއްގެ ވާހަކަ ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ވަރަށް ބޮޑަށް އެންޒައިޓީ ތެރޭގަ، ޑިޕްރެޝަން ތެރޭގަ ހަމަ ދެން ތިމަންނައަކަށް ނޫޅެވޭނެ، ނުކުރެވޭނެ ބުނަމުން އައި ކުދިން ހަމަ ފުދޭވަރަކަށް ކްލާހުގަ ގިނަވާނެ. އެހެންނަމަވެސް، އެކަ ދިރިއުޅުމުގެ އެ ހުރި ހާލަތު ބަދަލުކޮށްލާފަ، އޭގެ ނިކުމެގެން އައިސް، ތިމަންނަ އަމިއްލައަށް ތިމަންނައަށް އުޅެވޭނެ، ތިމަންނަ ދިރިއުޅުމާ ކުރިމަތިލާނަމޭ، ތިމަންނައަށް ކުރެވޭނެ. އެހެން ބުނެލާފަ އެކަ ދިރިއުޅުމުގެ އެއް ހަރުފަތް ގިރާކޮށްލާފަ އަނެއް ހަރުފަތަށް އަރަމުން އަރަމުން އެދާ މަންޒަރަކީ އެ ވަރަށް ހިތްހަމަޖެހޭ މަންޒަރެއް. މީ އަސްލު އެކަ މީ އަޅުގަނޑުމެން ފަށައިގެން އިރު ފާހަގަކޮށްލިންތާ ކޮންމެ ގެޔަކަށް އަޅުގަނޑުމެން ކޯޗް އެބަ ހުންނަން ޖެހެޔޭ. ވަރަށް ވިސްނާލާ މައެއްގެ ހައިސިއްޔަތުން ނުވަތަ ބަފައެއްގެ ހައިސިއްޔަތުން މި އަޅުގަނޑަށް މި ދަސްވެފަ ހުރި މި ސްކިލްސްތައް ދަސްވެފަ ހުރި ކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ ބެލުމުގެ ދަށުގަ އެ ތަރުބިޔަތުވާ ކުއްޖާ ކިހާވަރެއްގެ އަމިއްލަ އޮންނަ ޔަގީންކަމަކާ އިތުބާރަކާ އެއްކޮށްތޯ ނިކުމެގެންދާނީ. އެހެންވީމަ، މިއީ އަސްލު އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އަސްލު މި އެސެންސަކީ. އަޅުގަނޑުމެންނަށް އިންސާނުން މި ބަލައިގަނެވެނީ އަބަދުވެސް އޭނަޔަށް ނުކުރެވޭ ކަންތަކުގެ ތެރޭގަ. އޭނަޔަށް ނުކުރެވޭ ކަންތައް އޭނަޔަށް ފާޑު ކިޔަން އަޅުގަނޑުމެންނަށް މިއުޅެނީ. އެކަމަކު ނަފް އޭރު ފާހަގަކޮށްލިންތާ، ކޯޗިންގެ މަސައްކަތް ފަށައިގެން އިރު ވަރަށް އަޑުއަހަން އުނދަގުލެއް. އަޑުއަހައިގެން އެކަ އަބަދުވެސް. އެހެން އަޅުގަނޑުމެން ކޯޗިންގެ ތެރޭގަ މި ދަސްކުރާ ޚާއްޞަ އެއް ސްކިލްއަކީ މި އަޅުގަނޑުމެންގެ މި އަޑު އެހުމުގެ ހުނަރު. އަޅުގަނޑުމެން މި ވަކި ގޮތަކަށް މި އަޑު އަހަނީ، ވަކި ގޮތަކަށް އަޑު އަހައިގެން ވަކި ގޮތަކަށް މި މުއާމަލާތު ކުރަން ދަސްކުރަނީ. ދަސްކުރުމުގެ ސަބަބުން ވާގޮތަކީ، އަނެއްމީހާގެ މި އަޑު އަހަނީ އޭނަޔަށް ޖަވާބުދާރީވުމަށްޓަކައެއް ނޫން، އޭނަޔަށް ފާޑު ކިޔުމަކަށް ނޫން، އޭނަޔަށް ހައްލެއް ބުނެދޭކަށް ނޫން. އެކަމަކު އޭނަޔަށް އޭނަ އަމިއްލަޔަށް ބާރުވެރިކޮށްދޭން. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އިންސާނަކުވެސް ދުނިޔެއަށް ފޮނުވާފަވާއިރު ޤުރުއާނުގެ އާޔަތެއް އެބަ އިނދޭ. އެއްވެސް އިންސާނަކަށް އެ އިންސާނަކަށް ނުއުފުލޭ ވަރުގެ ބުރައެއް ނުޖައްސަވަމޭ. އަޅުގަނޑު މި އާޔަތާ ދޭތެރޭގަ ކުޑަކޮށް އެކަ ވިސްނާލަމާ ހިނގާ. މިހާރު އަޅުގަނޑަށް ނުއުފުލޭ ވަރުގެ ކަމެއް އަޅުގަނޑަށް ނުޖައްސަވަމޭ މި އަންގަވަނީ ކޮން ފަރާތަކުންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑު ދުނިޔެއަށް ފޮނުއްވި ފަރާތުން މި އަންގަވަނީ، އަޅުގަނޑު މިވަގުތު ފަރުބަދައެއް ހުރަސް ކުރަން ނޫނީ ކަނޑާލާފަ، އެ ފަރުބަދަ ކަނޑާލާފަ ދާން ޖެހުނަސް އަޅުގަނޑަށް ވާވަރު ކަމެކޭ އެކަން މި ޖައްސެވީ. އެހެން އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާ، އަޅުގަނޑަށް ހަމައެކަނި ބޭނުންވަނީ މިކަން ވާނޭ ބުނެލާނެ މީހަކު ބައެއްފަހަރު. ދޯ؟ އަޅުގަނޑަށް ބައެއްފަހަރު މި ބޭނުންވަނީ އާއެކޭ ތިމަންނަ މިހިރީ ހަމަ ތިކަމުގަ ބޭނުންވާ ކޮންމެ ހިތްވަރެއް ދޭށޭ ބުނެލާނެ މީހަކު. އާ، އެހެން ހަދާ، މިހެން ހަދާ. ތިހެން ނަހަދާށޭ ކިތައްފަހަރު ބުނެފިން ހެއްޔޭ؟ ބުނީމަ ކީއްވެހޭ ތިހެން ހަދާ؟ އެހެން ބުނާނެ މީހަކު ނޫން އަޅުގަނޑުމެން ބޭނުންވެގެން މިއުޅެނީ. އެކަމަކު ނޫނެކޭ، ހިނގާށޭ މިކަން ކުރަމާ. މިއަދުން ފެށިގެން ކިހާ ހިސާބަކަށް ކޮބާހޭ އެ ލަނޑުދަނޑިއަކީ؟ އެ ލަނޑުދަނޑި ކަނޑައަޅައިގެން އެކަން ކުރަމާ ހިނގާށޭ. އެހާ ހިސާބަށް ދެވުނީމަ، އެކަލަ ބުނާހެން ކޮނޑުގަ ފިރުމާލަދީފަ ހާދަހާ ރަނގަޅޭ، ހާދަހާ މޮޅޭ މިކަން ކުރެވިއްޖެ. ދެން އޮތް ފެންވަރަށް ދާން ބޭނުންވާ ހިސާބަކީ ކޮބާހޭ؟ ހިނގާށޭ އެ ހަރުފަތަށް ދާން. އެހެން ބުނާނެ މީހަކު. އެހެންވީމަ އެއްގޮތަކަށް ވެސް އަނެއްމީހާޔަށް ޖަޖުކޮށް، އަނެއްމީހާ ހަދަންވާ ގޮތް ކިޔާދިނުމުގެ ބަދަލުގަ މި އަޑުއެހުމުގެ މި ހުނަރު ބޭނުންކޮށްގެން. އަޅުގަނޑުމެން މި ބުނަނީ، އަޅުގަނޑުމެންގެ ކޯޗިން ޖާނީގަ މި ބުނަނީ، އަޑުއަހާއިރު ކަންފަތުން އަޑުއެހުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ މި ގަޓް، ބަނޑުގެ މި ފޫޅުގެ ތިރިއަށް އައިސް އެހާ ހިސާބުން އަޑުއަހާށޭ. ހަމަ ގަޓް ލިސްނިން އޭ އަޅުގަނޑު މި ކިޔަނީ. އެ ގަޓް ލިސްނިން ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް އަޑުއެހޭ ކަމުގަ ވާނަމަ، ވަރަށް ބޮޑެތި ބަދަލުތައް އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢަށް ގެނެވޭނެ. އެއީ އަސްލު އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައިގެ އެސެންސަކީ. ހަމަ ޔަގީނުން ވެސް ވަރަށް ފުރިހަމަ މިސް ތި ސުވާލުގެ ޖަވާބު ދިނީ. ދެން ނަފް ހަނދާންވޭ ހަމަ އަނެއް ހުރިހާ ކުދިން ވެސް އެމީހުންގެ ވާހަކަތައް ހިއްސާ ކުރަމުން ދިޔައިރު ބައެއްފަހަރު ހަމަ ކްލާސް ނިމިގެން އެތައް ގަޑިއިރަކަށް ވެސް އަހަރުމެން ހަމަ މަޑުކޮށްލާފަ އެ ކުއްޖަކަށް ވާހަކަ ދެއްކެންދެން، ވާހަކަ ދައްކަން ހިތްވަރު ލިބެންދެން އަޅުގަނޑުމެން އެބަ ތިބެން ހަމަ މަޑުކޮށްލައިގެން. އެހެންމަ ވަރަށް ފުރިހަމަ ވާހަކައެއް. ދެން މިސް ވެސް ބުނިހެން މިސް އަނެއް ޗާޓަރޑް އެކައުންޓިން ހަދަމުން ދިޔައިރު އޭގެ ތެރެއިން އެއްކަލަ ޕާޕަސް އެއް ނޫނީ ތިމަންނަ ހަޔާތުގަ ތިމަންނަގެ ސެންސް އޮފް ސަރވިސް އަކީ ތިމަންނަ ކުރަން ބޭނުންވި ކަމަކީ ކޮބާހޭ އޭތި އެއްކަލަ މިސްއަށް ވެސް އެއްކަލަ ރިއަލައިޒް ވީމަ ދެން އަސްލު ކިކެ ބުނާނެ އަސްލު ލައިފްއެއް ފަށައިގަނެވުނީ އެ ވަގުތުން ފެށިގެން ކަންނޭނގެ. އެހެންމަ މި ޕްރޮގްރާމްގެ ސަބަބުން ނަފަށް ހަމަ ޔަގީން މިސް ފުރަތަމަ އަނެއް އަޅުގަނޑުމެންނަށް ދިން އެސައިންމަންޓްގެ ވެސް ހަމަ އޮންނަނީ ކޮބާހޭ ވެލިއުތަކަކީ، ކޮބާހޭ ދިރިއުޅުމުގަ ޕްރިއޮރިޓައިޒް ކުރާ ކަންތައްތަކަކީ. މިކަންތައްތަކުގެ މިކަހަލަ ސުވާލުތަކުގެ ސަބަބުން ބައެއްފަހަރު ފުރަތަމަކޮޅު ނޭނގެ އެއަށް ޖަވާބު ދޭނެ ގޮތެއްވެސް. އެކަމަކު އެ ސުވާލުތަކަށް ޖަވާބު ދޭ ނިމޭއިރުގަ އެ ބަދަލު މީހާގެ ވިސްނުން ވެސް ބަދަލުވާ ވަރު އިޓްސް ހަމަ އަންމެޝަރަބަލް އަސްލުވެސް. ހަމަ މިސް އަސްލު މި ޑީއެލްސީސީ ޕްރޮގްރާމް ނޫނީ މި ޑިއުޑްރޮޕް ލީޑަރޝިޕް ސަރޓިފައިޑް ކޯޗް މި ޕްރޮގްރާމް އަސްލު ކީކޭތަ ބުނާނެ ވަރަށް ފުރިހަމަޔަށް ފަރުމާކޮށްފަ އޮތް ޕްރޮގްރާމެއް. މީގަ ނަފްމެންނަށް އޮޕޮޗުނިޓީ ލިބުނު މިސާލަކަށް ޝިރްޒާދް ކެމައިންގެ ޕޮޒިޓިވް އިންޓެލިޖެންސް މި ކޯސް ވޯކަށް އެކްސެސް ލިބުނު. އަނެއްކޮޅުން ޝާނީކޯ އެއިން ހަމަ ނަފް ވަރަށް ފާހަގަކޮށްލާ ޕްރޮގްރާމެއް ވޯކްޝޮޕެއް ގޮތުގަ ފޮތް ލިޔަން. މި ހުރިހާ އަނެއް ކޮމްޕޯނެންޓަކީ މިސް އޭގަ ކުރީ ބައިގަ ވެސް ލާފަ ހުރި ކޮމްޕޯނެންޓްތޯ ނޫނީ މިސް އެއްކަލަ މި ޕްރޮގްރާމް ފަރުމާ ކުރަމުން އައިރު ކޮބާހޭ މިސްގެ އަސްލު އެ ވިސްނުން ހުރި ގޮތަކީ؟ މިހާރު އަސްލު ޕްރޮގްރާމާ ހިސާބަށް އައިއިރު، އަޅުގަނޑު އޭރު ވަރަށް ބައިވަރު ޕްރޮގްރާމްތަކެއް ތައްޔާރު ކުރި. މިސާލަކަށް އަޅުގަނޑު އެންމެ ފުރަތަމަ ހެދި ޕްރޮގްރާމަށް ކިޔަނީ އަންލީޝް ދަ ޕޮޓެންޝަލް ވިދިން މީ. އެއީ އަޅުގަނޑު ޓީނޭޖް ކުދިންނަށް އުމުރުން 7 އަހަރުން ފެށިގެން ގޮއްސަ 18 އަހަރާ 19 އަހަރާ ހިސާބަށް ކުދިންނަށް ތިން އުމުރު ފުރާއަކަށް ބަހާލައިގެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަބަދުވެސް އަޅުގަނޑު ނަގާ މިސާލެއް އިންނާނެ. މިހާރު އަޅުގަނޑުމެން ގަހެއް ނަގަމާ މިސާލެއްގެ ގޮތުން އެ ގަސް ފަޅައިގެން އައިސް ވަކި ވަރަކަށް އެ ގަސް ބޮޑުވަންދެން އަޅުގަނޑު ބޭނުން ކޮޅަކަށް އެ ގަސް އަނބުރާލެވޭނެ، ލަނބާލެވޭނެ. އެހެންވެސް ގަސް ވަކި ވަރަކަށް ފަލަވެގެން ބުޑުގަނޑު ބޮޑުވެގެން ދިޔާމަ އެ ގަސް ވަކި ކޮޅަކަށް ލަނބާލަން އުޅުނީމަ ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދައްކާ މުޖުތަމަޢުގަ މި ގެއްލިފައިވާ އިޖުތިމާޢީ ފޭރާން އަނބުރާ ގެނައުމަށްޓަކާ މަސައްކަތް ކުރުމަށް އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން ފަށަން ޖެހޭނީ މި ގްރާސް ރޫޓް ލެވެލް އިންނޭ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި ކުރަން ޖެހޭ ކަމަކީ މި މައިންބަފައިން ކައިވެންޏަކަށް ތައްޔާރުވާން އުޅޭ މީހާ އެ ދެމަފިރިން ދެމީހުންގެ އެބަ ޖެހޭ ދެމީހުން ދެމީހުން ބޭނުންވެގެންތޯ، ދެމީހުން އަނެއް މި އެލައިންމަންޓެއް އެބައިންތޯ އެހާވަރަށް ވެސް ހޯދަން އެބަ ޖެހޭ. އަދި ދެމީހުންގެ ދިރިއުޅުމުގަ އަބަދުވެސް ކޮންމެ ދުވަހަކު ބުނާ ހަނީމޫން ޕީރިއަޑްގެ ތެރޭގަ އެމީހުންނަށް އުޅެވެން އެބަ ޖެހޭ. އެ ސަބަބަކީ މިހާރު އަޅުގަނޑުގެ މި ދިރާސާތަކަށް ބަލާލައިފި ކަމުގަ ވާނަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ނިއުރޯސައިންޓިސްޓުންނާ އެއްކޮށް އެމީހުންގެ ފިލާވަޅުތަކުން ފިލާވަޅު ލިބިގަންނަމުން މި ދަނީ. އެގޮތުން ލިބިގަންނަ ފިލާވަޅުތަކުގެ ތެރޭގަ މިވާ ގޮތަކީ ކުއްޖާގެ މަންމަގެ ބަނޑުގަ އޮންނަ މި 6 މަހުން ފެށިގެން 9 މަހަށް، އެހެން ބަނޑުގަ މި އޮންނަ ފަހު 3 މަހުން ފެށިގެން ގޮއްސަ އުމުރުން 7 އަހަރާ ހިސާބަށް ކުއްޖާގެ މި ބިލީފް ސިސްޓަމް މި ޑިވެލޮޕް ވެގެން މި ދަނީ. ޑިވެލޮޕް ވެގެން ދާއިރު މި މިސާލަކަށް މި އެޕިޖެނެޓިކްސްގެ ވަރަށް ޚާއްޞަ ބޭފުޅެއް ބްރޫސް ލިޕްޓަން، ޑޮކްޓަރ ބްރޫސް ލިޕްޓަން ފާހަގަކުރައްވާފައި އިންނަނީ ކުއްޖާ އެ 7 އަހަރާ ހިސާބަށް އިންނާނީ ހިޕްނޯތެރަޕީގެ ކަލަ މި ތޭޓާ ލެވެލްގެ އެ ކުއްޖާ އޮޕަރޭޓް ކުރަމުން ދާނެ ހިޕްނޯސިސް. އެ ކުއްޖާ އެ ފެންނަ ކޮންމެ މަންޒަރަކީ އެ ކުއްޖާ އެ މީ ރަނގަޅު ގޮތެއް ޕްރޮގްރާމެއް. މިހާރު އަޅުގަނޑުމެން ކޮމްޕިއުޓަރެއް ގަންނަމާ ހިނގާ ކޮމްޕިއުޓަރު ގަނެގެން އައިއްސަ މި ފުރަތަމަ އަޅުގަނޑު ސްޓާޓް ބަޓަނަކަށް ކަރަންޓަށް ޖަހާލާފަ އޮން ކޮށްލާފަ ފިތާލިޔަސް އެއްވެސް އެއްޗެއް އޭގެ ނުހުޅުވޭނެ. ކީއްވެ؟ ފުރަތަމަ ވިންޑޯސް އަޅަން އެބަ ޖެހޭ. ފުރަތަމަ މައިކްރޯސޮފްޓް އޮފީސް އަޅަން އެބަ ޖެހޭ. ދެން އެޅީމަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި ޒޫމް މީޓިން ބާއްވާ ކަމުގަ ޒޫމް އެ އިންސްޓޯލް އެބަ ކޮށްލަން ޖެހޭ. އިންސްޓޯލް ކުރީމަ އެހާ ހިސާބުން ދެން ކޮމްޕިއުޓާ މި އޮޕަރޭޓް ކުރަން ފަށަނީ. ސިމިލާލީ އެކަ ކުޑަކުއްޖަކު ދުނިޔެއަށް އުފަންވެގެން އަންނައިރު އެ ކުއްޖާގެ ވަރަށް ބައިވަރު ގޮތް ކިޔާނެ މީހުން ވާންވީ ގޮތްތައް ކިޔާދޭނެ މީހުން އެބަ ތިބޭ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ނިޒާމު ހަމަޖައްސަވާފައިވާ ގޮތުން ކުއްޖާ މަންމަގެ ބަނޑުގަ މި އޮންނަ ފަހު ޓްރައިމެސްޓާއިން ފެށިގެން ގޮއްސަ ކުއްޖާގެ އުމުރުން 7 އަހަރާ ހިސާބަށް ދަންދެން ކުއްޖާއަށް މި ފެންނަ ކޮންމެ މަންޒަރަކީ އެ ކުއްޖާ މީ އެ ކުއްޖާގެ ބިލީފެއްގެ ގޮތުގަ ސޮފްޓްވެއާ އަޅަމުން ދާނީ 7 އަހަރާ ހިސާބަށް. އެ 7 އަހަރާ ހިސާބަށް ސޮފްޓްވެއާ އެޅުމަށްފަހު ދެން އެ ކުއްޖާ އަސްލު އެ ލިބޭ ސޮފްޓްވެއާއިން ފެށިގެން ބިނާކޮށް އެ ކުއްޖާގެ މި އުޅެން މި ފަށަނީ. ބެލެނިވެރިން ވަރަށް ގިނަ ބުނާ އަޑު އިވޭނެ، މި ވަރަށް ބަސް އަހައިގެން އުޅުނު ކުއްޖެކޭ، މިހާރު މީނަ އެއްގޮތަކަށް ވެސް ބަހެއް ނާހައޭ، މި ތިމަންނަ ބުނާ ގޮތެއް ނަހަދޭ، މީނަ ލައްވަން ޖެހޭ ހެދުމެއް ތިމަންނައަކަށް ނޭނގޭ، މިކަހަލަ މި ހުރިހާ ވާހަކަތަކެއް އަޑު އިވޭ. ކީއްވެގެން އެ ކުއްޖާއަށް އެ ފެނުނު އެ އިންސްޓޯލް ކުރެވުނު ސޮފްޓްވެއާއެއްގެ ސަބަބުންނޭ އެ ކުއްޖާ މި ވަކި ގޮތަކަށް ވަކި ހެދުމެއް ލާން މި ބޭނުންވީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ ކުއްޖާއަށް މި އިންސްޓޯލް ކޮށްދެވެނީ ރަނގަޅު ސޮފްޓްވެއާތޯ އެބަ ޔަގީން ކުރަންޖެހޭ. އެއީ އެހެންވީމަ ބެލެނިވެރިން ހިސާބުން ފަށައިގަންނަމޭ. ދެން އެއްކަލަ އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތައް ފެންނައިރު ފެންނާނެ ޒުވާނުންނަށް ނުވަތަ ޓީނޭޖް އުމުރުފުރާގެ ކުދިންނަށް ޚާއްޞަކޮށްގެން ހިންގާ ޕްރޮގްރާމްތައް. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ގޮތަކީ އެއްކަލަ ކުރީގަ މި ބުނި ގަހުގެ މިސާލަށް އަންނަމަ، ގަހުގެ މިސާލަށް އައިމަ އެ ކުދިން އެ ތިބީ ވަކި ގޮތަކަށް ޝޭޕް ވެގެން އައިސް ވަކި ވިސްނުންތަކެއްގަ ވަކި ގޮތަކަށް ދުނިޔެއާ ކުރިމަތިލާފަ އޯލްރެޑީ. މި ކުދިން މި ފަށައިގެން އަޅުގަނޑުމެން މުޖުތަމަޢު ބަދަލުކޮށްލަން އުޅެނީ އެބަ ތަންކޮޅެއް އުނދަގޫވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހިނގާ އެއްކަލަ ގަސް ޅައިރު، ގަސް ކޮންމެ ގޮތެއް ގަސް ބެންޑް ކުރެވޭއިރު ފަށަމާ. އެހެންވީމަ އަޅުގަނޑު މި ތައްޔާރުކުރި މި އަންލީޝް ދަ ޕޮޓެންޝަލް ވިދިން މީ މި ޕްރޮގްރާމް އަޅުގަނޑު ތައްޔާރުކޮށްލީ މި ބުނާ ގޮތަށް 7 އަހަރުން ފެށިގެން 12 އަހަރުގެ އުމުރުފުރާއަށް ވަކި އަނެއް ލެވެލްސްތަކެއް ކަނޑައަޅާފަ، އެއަށްވުރެ މައްޗަށް ވަކި ލެވެލްސްތަކެއް ކަނޑައަޅާފަ، މިގޮތަށް ތިން ލޭޔަރަކަށް ބިނާކޮށްގެން އަޅުގަނޑު ފުރަތަމަ ޑިޒައިން ކުރި ޕްރޮގްރާމް. ދެން އެހެންނަމަވެސް މީތި މާކެޓުގަ ހިންގާލަން އަޅުގަނޑަށް އަޅުގަނޑުގެ ލިމިޓެޑް ބައެއް ކަހަލަ ކަންތައްތަކާ އެއްކޮށް އަޅުގަނޑަށް ނުކުރެވި ގޮސް، އަންހެނުން ބާރުވެރިކުރުމަށްޓަކާ ވިމެން ސްޓާޓާސް ނަމުގަ ވެސް ޕްރޮގްރާމެއް ހެދި، ޕޭރެންޓިންގެ ތިން ހަތަރު ޕްރޮގްރާމެއް ވެސް ހަދާފަ މަސައްކަތް ކުރި. އެހެންވެސް މި އެއްވެސް ކަމެއް ނުކުރެވިދޭ. ދެން އަޅުގަނޑު ހިތުގަ އަބަދުވެސް މި ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ސަރޓިފައިޑް ކޯޗަކު ބެހެއްޓުމަށް އެ އަޒުމް އިންނާތީވެ އަޅުގަނޑު އަބަދުވެސް ދިޔައީ އެ ސުވާލަށް ޖަވާބެއް ހޯދަމުން. ދެން އެ ސުވާލަށް ޖަވާބެއް ހޯދަން ވިސްނިއިރު މިހާރު އަޅުގަނޑުގެ ފުރަތަމަ ހެދި ކޯޗިން ސެޓްފިކެޓްގެ އަގަކީ 2900 ޑޮލަރު. އިނގޭ؟ އަޅުގަނޑު އަތުން ދިޔަ ފުރަތަމަ ހެދި ކޯޗިން ސެޓްފިކެޓަށް 2900 ޑޮލަރު. ދެވަނައިން ހެދި ކޯޗިން ސެޓްފިކެޓަށް ދިޔަ 7500 ޑޮލަރު. ދެން އަޅުގަނޑު މި ސުވާލަށް މި ޖަވާބު ހޯދަނީ އަޅުގަނޑު ކިޔަވަން ބޭނުންވާތީ އަޅުގަނޑު 2900 ޑޮލަރު ނޫނީ 7500 ޑޮލަރު ދީފަ ކުދިން ކޮޅުގެ އެކައުންޓުގަ ހުރި ލާރިކޮޅު ވެސް ނަގައިގެން އަޅުގަނޑު މިކަން ކުރީއޭ. އެކަމަކު، އަޅުގަނޑު މި ބޭނުންވާ ގޮތަށް ކޮންމެ މީހަކަށް މިކަމުގެ ތެރެއަށް އަދި މި ކޯޗެއްކަން ނޭނގޭއިރު، މިކަމުގެ ތެރެއަށް ތަންކޮޅެއް ވަންނަން އުނދަގޫވާނެ. އެހެންވީމަ، އަޅުގަނޑު ވިސްނީ ދެން އެ މީހުންނަށް މި ޓްރޭނިން ދޭން ކިހިނެއް ހެއްޔޭ މި ޓްރޭނިން ދޭނީ؟ ދެން އެ ސުވާލަށް ޖަވާބެއް ހޯދާލަ ހޯދާލަ އިންދާ މި ބުނި މި ކޯހުގެ އަގު، ކޯޗިންގެ އަގު އިނގުނީ މި އަޅުގަނޑު ފުރަތަމަ ޓްރެއިނާއަކަށް އަޅުގަނޑު މި ކޯޗިން ފުރަތަމަ ޕްރޮގްރާމް ހެދި އަނެއް އިންސްޓްރަކްޓާއާ އަޅުގަނޑު ވާހަކަ ދައްކާލި. ވާހަކަ ދައްކާލާފަ އަޅުގަނޑު ބުނި މިގޮތަށް މިސާލަކަށް 20އަކަށް ކުދިންނަށް ކޮންމެ ރަށަކުން ކޮންމެ އަތޮޅަކުން ކުއްޖަކު ގެނެސް އަޅުގަނޑުމެން ޓްރޭނިންއެއް ހިންގާލަން ބޭނުންވެއްޖެ ކަމުގަ ވެއްޖާ ކިހާވަރެއް ހެއްޔޭ؟ ތިމަންނަ 2200 ޑޮލަރަށް ހަދާދީފާނަމޭ މި އެކަމަކު 9 ދުވަހުގެ ހުރުމާ ކެއުމާ މި ހުރިހާ އެއްޗެއް ދީފަ މި ކޮންމެ ކުއްޖެއްގެ އަތުން 2200 ޑޮލަރު ނަގާފަ މިކަން ކުރަންވީމަ ދެން އަޅުގަނޑު ހިތަށް އެރީ ކާކުހޭ މި 2200 ޑޮލަރު ދޭނީ ފުރަތަމަ ކަމަކަށް. އެހާ ހިސާބުން އެކަން ނުވާނެކަން ގަބޫލު ކުރެވުނީ. ދެން ހަމަ މި އޮންނަ ކުއެސްޓް މިކަން ކުރާނީ ކިހިނެއްބާއޭ އޭތި މި އެ ސުވާލަށް މި ޖަވާބު ދެވެނީ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުގެ ކޯޗިން ތަޖުރިބާއަށް ބަލާލާފަ މިހާރު އަޅުގަނޑު ހެދި ފުރަތަމަ ސެޓްފިކެޓުން ނޭނގުނު ލާރިއެއް ހޯދާކަށް. ދެވަނަ ސެޓްފިކެޓު، ތިންވަނަ ސެޓްފިކެޓު ވެސް މި ހޯދުނީ ލާރި ހޯދަން ނޭނގޭތީ. އެހާވަރުން ވެސް އަދި ލާރި ނުހޯދުނީމަ އަޅުގަނޑު އަބަދުވެސް ވިސްނަމުން ދިޔައީ ކީއްވެގެން ހެއްޔޭ އަޅުގަނޑު މި ހެދި ޕްރޮގްރާމްތަކުން މި އަޅުގަނޑަށް ގޮސް އާމްދަނީ ހޯދަން ނޭނގުނީ. އެހެންވެ، އެ ސުވާލަށް އަޅުގަނޑު އަސްލު ޖަވާބު ހޯދީ އަޅުގަނޑުގެ މި ޕްރޮގްރާމް ޑިޒައިން ކުރިއިރު. ޑިވްޑްރޮޕް ލީޑަޝިޕް ސެޓިފައިޑް ކޯޗް ނަމުގަ ޕްރޮގްރާމެއް ފެށިއިރު، އަޅުގަނޑުގެ މި ޕްރޮގްރާމެއް ހަދާއިރު، ވިއްކާއިރު، މާނަ ޕްރޮޑަކްޓްސް ވިއްކާއިރު މި ކިޔާ ޔުނީކް ސެލިން ޕްރޮޕޮޒިޝަން. މި ޕްރޮގްރާމް ތަފާތުވާ ކަމަކީ ކޮބާ ހެއްޔޭ؟ މި ޕްރޮގްރާމް ތަފާތުވަނީ އަޅުގަނޑުގެ މި ޕްރޮގްރާމް ހަދާފަ ދާ ކުއްޖާޔަކީ ކޮންމެ މާނަ މި ޕޯޑިއަމެއްގެ ކައިރީގަ ހުރެގެން ނުވަތަ ކެމެރާ ހުޅުވާލާފަ ވާހަކަ ދައްކާލަން ކެރޭނެ. އެހާވަރު އަޅުގަނޑު ކޮށްދޭނަން. އަރަ ބައިވެރިވާ ކުއްޖާ ޖެހޭނެ ކުއްޖާގެ މަސައްކަތް ކުރަން. އެކަމަ އަޅުގަނޑުގެ މި ކަރިކިއުލަމްގެ ތެރޭގަ އެކަން އަޅުގަނޑު ހިމަނާފަ މިއޮތީ. އެކަން އަޅުގަނޑު އެކަން ކުރުވާނަން، ޕުޝް ކުރާނަން. ހަމައެކަނި ސެޓްފިކެޓެއް ހަދާލާފަ، މިސާލަކަށް ކޯޗިން ސްކިލްސްގެ ހަމައެކަނި ސެޓްފިކެޓް ހަދާލާފަ ދިޔަސް، އަސްލު މިވާނުވާ ހަމައެކަނި ފްރޭމްވޯކެއް ހިފައިގެން ދިޔާމަ މިދަނީ އެއްކަލަ ހުސް ބިސްތޮށި މިދަނީ. އެކަމު ގޮއްސަ އެއްކަލަ މީހަކުގެ ކައިރީގަ އިށީނދެ އެމީހާއަށް ޓްރާންސްފޯމް ކޮށްދެވޭނީ މިތާނގަ މި ހިނގާ ކަންތައްތައް އެނގިގެން. ސިކުނޑި އޮޕަރޭޓް ކުރަނީ ކިހިނެއްކަން، ބިހޭވިއަރަލް އެމީހާގެ މި އަމަލު ކުރަނީ ކޮން ކޮމާންޑަކަށް ކޮން ގޮތަކަށްތޯ މި އެނބުރެނީ މީތި އެނގެން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުގެ ޕްރޮގްރާމް ޑިޒައިން ކުރިއިރު އަޅުގަނޑު ވަރަށް ބޮޑަށް އެއަށް މަސައްކަތް ކުރޭ. އޭގެ މިސާލަކަށް މި 6 މަސް ދުވަހުގެ ޕްރޮގްރާމް ނިންމާލާފަ ދާ ކުއްޖާއަށް އިނގޭނެ އޭނަގެ ސިކުނޑީގެ ކޮން ބަޓަންއަކަށް ފިތީމަކަން މި މަސައްކަތް ކުރެވެނީ. އެ ބަޓަން ހޯދަން ދަސްކޮށްދީފަ. ދެން މި އައީ އަޅުގަނޑުގެ މި ޓްރެއިނާ ކޮމްޕޯނެންޓް ލީ ޕްރޮގްރާމް ހިންގަމުން ދިޔައިރު، އޭރު އަޅުގަނޑު ހިތަށް އެރީ މި ޕްރޮގްރާމް ނިމިގެން ދާއިރު، އަދި ސެޓިފައިޑް ކޯޗް ސްޕީކާ އެކަނި ކީމަ ތަނަކަށް ގޮސް ޓްރޭނިންއެއް ނަގާދޭން ތަންކޮޅެއް އުނދަގޫވާނެ. އެހެންވީމަ ޓްރޭނިން ކޮމްޕޯނެންޓް ގެނައީ އެ ތަންކޮޅެއް ފަހުން ޑިޒައިން ކުރި އެއްޗެއް. އެހެންނަމަވެސް މި ފޮތްލިޔުމުގެ ބައިވެސް އެއީ ހަމަ ފުރަތަމަވެސް ކޯސް ޑިޒައިން ކުރިއިރު ތެރޭގަ އިން އެއްޗެއް. އެ ސަބަބަކަށް ވީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ދެން މި ވަރަށް ބައިވަރު ޕްރޮގްރާމްތަކެއް އެޓެންޑްވެ އަޅުގަނޑު ކިޔަވަމުން ދިޔައިރު އެންމެން ވެސް ބުނާ އެއްޗެއް. މިހާރު މަސައްކަތެއް ކުރަން މިކަމުގެ ތެރޭގަ ޝައުގުވެރިވެގެން ނިކުންނަން ބޭނުންވާ މީހަކު ވެއްޖާމު އެއްކޮށް ނިކުންނާށޭ. އެހެން މިސާލަކަށް މި ނަފްގެ ފޮތް ލިޔެފަ، ނަފްގެ އަމިއްލަ ޕާސަނަލް ތަޖުރިބާއިން ފޮތެއް ލިޔުނީ. އެ ފޮތް ލިޔެފަ ނެރުނީމަ އެހާ ހިސާބުން ނަފްއަކީ ނަފް ޑިސައިޑް ކުރި ނީޝްގެ އޮތޯރިޓީ ފޮތް ލިޔެވޭ ހިސާބު. ނަފްއަކީ މިކަން ކުރެވޭ މީހާކަން މުޖުތަމަޢުގަ ބަލައިގަންނަ. މިސާލަކަށް އަޅުގަނޑު ދަރިވަރު އަޒްކާ ލިޔުނީ އަނެއް ބީ ޔޯ އޯން ބެސްޓް ފްރެންޑް. ހަމަ އަޒްކާގެ ޓާގެޓް އޯޑިއަންސަކީ މި ޓީނޭޖް ކުދިންނަށް އެ ކުއްޖާގެ އަމިއްލަ ސެލްފް ދެކެ ލޯބިވުން. އަޒްކާގެ އެ ފޮތާ އެކު ނިކުތީމަ ޓީނޭޖް ކުއްޖާއަށް އަނެއް އެކަން ކޮށްދޭން އަޒްކާއަށްވުރެ މޮޅު މީހަކު ނުހުންނާނެ. ކީއްވެ؟ ދެން މި އަނެއް އަޅުގަނޑު ބުނާ ވާހަކައެއް ނޫން، މި އިންޓަރނޭޝަނަލް މާކެޓްގަ މިކަން ކިޔަވައިގެން ތިބި ހުރިހާ އެންމެން ވެސް ދޭ ފިލާވަޅަކީ މި. އެހެންވީމަ ޓޯޓަލް މި ކޯސް ޑިވެލޮޕް ވެގެން ދިޔައިރު ކޯޗިން ސްކިލްސް އަޅުގަނޑު އަމިއްލަ، ދެން އަޅުގަނޑަކީ މި އަބަދުވެސް ވަރަށް މީ ކީކޭ ބުނާނީ. އަޅުގަނޑުގެ އަމިއްލަ އިންވެންޝަންސްތައް އަޅުގަނޑު ވަރަށް ލޯބި ކުރަން. އަޅުގަނޑު އަމިއްލަ އެއްޗެއް އުފައްދާފަ، މިހާރު އަޅުގަނޑުގެ މި ފުރަތަމަ ކޯޗިން ސެޓްފިކެޓް ހެދި ފަރާތުން ވެސް ބުނި ތިމަންނަގެ ޕްރޮގްރާމް ރާއްޖޭގަ ވިއްކާލަދޭންވީ ނޫން ހެއްޔޭ. އަޅުގަނޑު އެޖެންޓަކަށް ވެސް ހަދާލަދީ. ދެން އަޅުގަނޑު ހެދި ޕްރޮގްރާމްގަ ވެސް ފުރުސަތުތަކެއް ފަހިވެގެން ދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑުގެ ވެސް ނިމިގެން ދާއިރު އަޅުގަނޑުގެ ވެސް ބްރޭންޑެއް އިންނާނެ ނޫން، އޮންނަން ޖެހޭނެ ނޫން އެ ކްރިއޭޓް ވެފަ. އެ އިންވެންޝަން މައިންޑްސެޓް އަބަދުވެސް އިނދޭ. އެހެންވީމަ އަޅުގަނޑުގެ ލެގަސީ ބޭސިކަލީ، އަޅުގަނޑުގެ ލެގަސީއެއްގެ ގޮތުގަ އަޅުގަނޑު ދޫކޮށްލާފަ ދާ އެއްޗެއް. ދެން އަޅުގަނޑަށް އޭރު ފެންނަމުން ދިޔަ ބްރޭންޑްތަކަށް ބަލާލާއިރު، މިސާލަކަށް އަޅުގަނޑަށް އޭރު ފެނުނު އެކަކު މާޝަލް ގޯލްޑްސްމިތް. މާޝަލް ގޯލްޑްސްމިތްގެ އަމިއްލަ އެގްޒެކެޓިވް ކޯޗިން ޕްރޮގްރާމް އިނީ. މާޝަލް ގޯލްޑްސްމިތްގެ ނަމާ އެކު އެއަށް އައި. ހަމަ އެގޮތަށް މި ޖޯން މެކްސްވެލް އަޅުގަނޑު ދެން ހެދި ލީޑަޝިޕް ކޯޗިން އެންމެ ބޮޑު ޕްރޮގްރާމެއްގެ ގޮތުގަ ހެދި. އޭގަސް މި އިންނަނީ މެކްސްވެލް ސެޓިފައިޑް ކޯޗެއް. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ވެސް ވިސްނީ އެ ޑިއުޑްރޮޕް އެ ނަން އަސްލު އެއާ ގޮތަކީ، އެ ޑިއުޑްރޮޕް ކޯޗިން ސެޓްފިކެޓެއްގެ ގޮތުގަ އަޅުގަނޑުގެ ނަން ހިމެނޭ ގޮތަށް އަޅުގަނޑު ކްރިއޭޓް ޕްރޮޑަކްޓެއް އެއީ. ދެން އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމް މިގޮތަށް ފަށައިގެން 6 މަސް ދުވަހުގެ މުއްދަތަށް މީތި ގެންދަން އަނެއް ޑިސައިޑް ކުރުމާއެކު، މީގެ އެކަ ބައެއްކަހަލަ އުނދަގޫތަކެއް ވެސް ދިމާވި. މިސާލަކަށް 6 މަހުގެ މުއްދަތުގަ ހަދާލާކަށް ބޭނުމެއް ނޫން. ހަމައެކަނި ކޯޗިން ބައެއް ތިމަންނަ ހަދާލަން ބޭނުންވަނީ. އެހެންވީމަ މިހާރު، މި އަހަރު 2025 ވަނަ އަހަރު އަޅުގަނޑުމެން މި ލޯންޗް ކުރަނީ މީގެ ކޯޗިން އެކަނި ކޮމްޕޯނެންޓް، ސެޓިފައިޑް ލައިފް ކޯޗުގެ ނަމުގަ ކޯޗިން އެކަނި ކޮމްޕޯނެންޓް. އެހެންވީމަ ސްޕީކާއަކަށް ޓްރެއިނާއަކަށް ވާ މީހާ އަންނާނީ ޑީއެލްސީސީ ހަދާލަން، ހަމައެކަނި ކޯޗިން ހަދަން ބޭނުންވާ މީހާ ސެޓިފައިޑް ލައިފް ކޯޗް ހަދާލަން ބޭނުންވަނީ. ދެން އަޅުގަނޑުމެންގެ އަދި އިތުރު ތަންކޮޅެއް މި އެޑް ކޮށްލާނަން. މިހާރު ޕީކޮމާގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ސެޓިފައިޑް ކޯޗަކު ބަހައްޓަން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. މަސައްކަތް ކުރާއިރު މި 2024 ވަނަ އަހަރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި މިކަމަށް އެކަލަ ޓްރެއިން ކުރުމަށްޓަކާ ފަންޑިންއެއް ލިބޭތޯ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެކަން އަދި ފަހިވެގެން ނުދަނީ. އަޅުގަނޑުމެންނަށް އެކަން ހޯދުމަށްޓަކާ އެހާ ރަނގަޅަށް މަސައްކަތް ކުރަން ނޭނގެނީ. ނުވަތަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ މީ ކިހާ މުހިއްމު މަސައްކަތެއްކަން އަދި ފަންޑު ކޮށްދޭ ބޭފުޅުންނަށް ފާހަގަ ނުކުރެވެނީ. ކޮންމެ ސަބަބަކާ ހެދިވެސް އަދި މި ފަންޑު ކޮށްދޭނެ ފަރާތެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު 2010 ވަނަ އަހަރު އެ ދެކުނު ހުވަފެން ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ސެޓިފައިޑް ކޯޗަކު މީހަކު ފަންޑުކޮށް ދިނަސް ނުދިނަސް، އަޅުގަނޑަށް މިއަދު މިހިރީ އެހާ ހިސާބަށް އާދެވިފައޭ، އެ މީހަކުގެ ފަންޑިންއާ ނުލާ އެކަން ކޮށްދެވޭ ހިސާބަށް. އެހެންވީމަ އަޅުގަނޑު ޑިސައިޑް ކުރީ މި ކޯޗިން ސެޓްފިކެޓް ތިން ބަޔަކަށް، ޑީއެލްސީސީ ޕްރޮގްރާމް ތިން ބަޔަކަށް ބަހާލާފަ ތިން ފިޔަވަހީގަ، ފުރަތަމަ ފިޔަވަހީގަ އަޅުގަނޑުމެން ތައްޔާރު ކުރާނީ ހުސް ކޯޗުންނޭ. ދެން އެ ކޯޗުން ތަމްރީނު ކުރުމަށްފަހު، އެމީހުން ލައްވާ މަސައްކަތްތަކެއް ކޮށްގެން، އެމީހުންނަށް ޓްރެއިނާ، ސްޕީކާ، މި ކޮމްޕޯނެންޓްސްތައް އަޅުގަނޑުމެން ލޭޔާ ބައި ލޭޔާ ގެންގޮސްދޭނަމޭ. އެހެންވީމަ އަލްހަމްދުލިއްލާހް އަޅުގަނޑުމެން މިވަނީ މި ޖެނުއަރީ މަހުގެ ފަށާ ޕްރޮގްރާމެއްގެ ގޮތުގަ ސެޓިފައިޑް ލައިފް ކޯޗް ހުޅުވާލާފަ، އަދި ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށަކުން އެއްބޭފުޅަކަށް މި ފުރުސަތު ހިލޭ ވެސް މިކަން ކޮށްދިނުމަށް މިއޮތީ ހުޅުވާލާފަ. ވަރަށް، އަލްހަމްދުލިއްލާހް، ވަރަށް ހަމަ އެއްކަލަ ބުނާހެން ލޭ ކެކިގެން ވަރަށް ޖޯޝާ އެއްކޮށް މިކަން މި ކުރެވެނީ. މާޝާﷲ، ހަމަ ޔަގީނުން ވެސް ކަމެއް ކުރަން ބޭނުންވެއްޖެޔާމުން ކޮންމެސް ގޮތަކަށް އެ ކަމެއް ކުރާނެ ދޯ. އިންސާނުންނަކީ ހަމަ އެގޮތަށް އުފެދިފަވާ އެއްޗެއް. ދެން އަނެއް މިސް ފާހަގަކޮށްލި ހަމަ ޑީއެލްސީސީ ޕްރޮގްރާމްގެ ވާހަކަ ދައްކާއިރު ހަމަ ނަފް ހެކިވެރިއެއްގެ ގޮތުގަ ވާނެ ކަންނޭނގެ އެ ޕްރޮގްރާމްގެ ކޮލިޓީ ހަމަ އެ މެއިންޓެއިން ވެފަ އިން ގޮތް ދޯ. މިހާރު ކޮންމެ ކުއްޖަކު ވެސް އައިސް އެ ކުއްޖަކު ހަމަ މިސް އެބަ މުޖްތަމަޢަށް ނެރޭ. ދެން އެކުދިންގެ އަމިއްލަ ލައިފް ހަމަ އެކުދިން އެ ބިލްޑް ކުރަނީ އެއްކަލަ އެ ޕާޕަސް ސްޓޭޓްމަންޓް، އެ ޓްރާންސްފޯމޭޝަން މިސްއަށް އެ ކުދިންނަށް އެ ގެނެވުނީމަ. އެހެންވީމަ ވަރަށް ފުރިހަމަ ޖަވާބެއް މިސް ދިނީ. މިސްގެ ޖަވާބު ނަފަށް ހީވަނީ އެންމެ ފަހުގެ ސުވާލަށްވެސް ޖަވާބު ލިބިއްޖެ ކަންނޭނގެ މިހާރު. އެކަމްވެސް ކޮށްލާނަން އަނެއް ހަމަ ގަޑިވެސް ޖެހުމާއެކު ހަމަ ސަމަރައިޒް ކޮށްލާފަ މި މިސް މިހާރު ކޯޗިން ޖާނީ ފެށިއިރާ މިހާރު މިސް ތި ޕްރޮވައިޑް ކޮށްދޭ ކޯޗިން ޖާނީއާ މީގަ މިސްއަށް ކިހާވަރުގެ ތަފާތެއް ފެނޭހޭ ނޫނީ ރާއްޖޭގަ މިހާރު އޭތި ކިހާވަރަކަށް ޕްރޮގްރެސް ވެފަ އެބައިން ހެއްޔޭ؟ މިސް އެޔަށް އަލިއަޅުވާލާފަ، އަޅުގަނޑުމެންނަށް ހަމަ ކުޑަ ސަމަރީއެއް ޕްރޮގްރާމް ނިންމާލުމުގެ ގޮތުން. މިހާރު މި އަޅުގަނޑު އެންމެ ފުރަތަމަ މިކަން ފަށައިގެން އިރު 2010 ވަނަ އަހަރުގެ ފުރަތަމަ މި ގޯލް ސެޓް ކުރިއިރު މި އަޑުއަހާ ވާހަކައެއް ނޫން ކޯޗުންގެ ގޮތުގަ ދޯ. ރާއްޖެ ވަރަށް އާ ނަމެއް. ދެން 2019 ވަނަ އަހަރު އަޅުގަނޑު މި ކޯޗިން ފުރަތަމަ ސެޓްފިކެޓް ނިންމާލާފަ މުޖުތަމަޢަށް ކޯޗެއްގެ ގޮތުގަ ނިކުތް އިރު، މި އަޅުގަނޑަކީ ކޯޗެކޭ ކިޔާފަ ނިކުތް އިރު، އެވަގުތު ވެސް ރާއްޖޭގަ މި ކޯޗިން ސެޓްފިކެޓް ހަދާފަ ތިބި ގާތްގަނޑަކަށް 10 ވަރަކަށް ބޭފުޅުން ތިބި. މިސާލަކަށް ނިއުރޯ ލިންގުއިސްޓިކް ޕްރޮގްރާމިން ކޯޗު ހަދާފަ، ނުވަތަ ޖޯން މެކްސްވެލް ކޯޗު، ނުވަތަ މާޝާ ގޯލްޑްސްމިތް ކޯޗު، މި ކޯޗިން ސެޓްފިކެޓް ހަދާފަ ތިބި ގާތްގަނޑަކަށް މި ހޭންޑްފުލް މީހުން ތިބި. އެހެންނަމަވެސް އެއްވެސް މީހަކު ތިމަންނައަކީ މި ކޯޗް މި ނަމުގަ އެހާ ހިސާބަކަށް ނެތް ނިކުމެފަކަ. އެހެންނަމަވެސް އަލްޙަމްދުލިއްލާހި އޭރު އެއީ މަނެ 2018 ވަނަ އަހަރު އަޅުގަނޑު ދެން ގާތްގަނޑަކަށް މި މަސައްކަތް މި ފަށާގަތީ. ފަށާގެން ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް 2024 ވަނަ އަހަރާ ހިސާބަށް ބަލާލައިފި ކަމުގަ ވެއްޖެއްޔާ ހަމަ ވަރަށް ބައިވަރު ކޯޗުން މުޖުތަމަޢުގަ، މުޖުތަމަޢަށް ހިދުމަތްކޮށްދިނުމުގަ ވަރަށް މަނެ ފުޅާ ދާއިރާއެއްގަ އެބަ މަސައްކަތް ކުރަމުން ގެންދޭ. ދެން އެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މިކަމަށް ހޭލުންތެރިވެގެން މިދިޔަ. ދެން ހަމަ ތިކުދިންނަށް އަޑުއިވޭނެ ކަންނޭނގެ އަބަދުވެސް މިސްއަށް ކިޔާދެވޭ އެއްޗެއް ފުރަތަމަ މި ކޯޗިންގެ ދާއިރާގަ މަސައްކަތް ކުރާ ވާހަކަ ބުނީމަ، މީހުން މަލާމާތް ކުރަމުން ގެންދިޔަ ތި ފުޓުބޯޅަ ކޯޗެއް ހެއްޔޭ، ބާސްކެޓުބޯޅަ ކޯޗެއް ހެއްޔޭ، މި މަލާމާތް ވަރަށް ބޮޑަށް ރައްދުވެގެން ދިޔަ. އެހެންނަމަވެސް އަލްޙަމްދުލިއްލާހް މިއަދު މިސާލަކަށް މަގެއްގެ މައްޗަށް ނިކުމެއްޖިޔާމު، މި ކޯޗް ޝަހީނާއޭ ކިޔާފަ، މި ގޮވާލާނެ މީހުން، ތިމަންނަ އެހީތެރިކަން ބޭނުންވެޔޭ ބުނެލާނެ މީހުން ހަމަ މި އަޅުގަނޑުގެ ސޯޝަލް މީޑިއާ ބަލާލައިފި ކަމުގަ ހަމައެކަނި ފޭސްބުކް ޕޭޖުގަ ވެސް ގާތްގަނޑަކަށް 16 ވަރަކަށް ހާސް މީހުން ފޮލޯ ކުރަމުން ދަނީ، ވީޑިއޯތައް އަޑުއަހަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ބޮޑަށް މި ކޯޗިންގެ ދާއިރާއިން މީހުން އަނެއް ހޭލުންތެރިވެގެން ހިނގައްޖެ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންނަކީ އެއްގޮތަކަށް ވެސް މި ކައުންސެލާސް، ތެރަޕިސްޓްސް، އަނެއް ސައިކޯތެރަޕިސްޓްސް، މި ޑޮކްޓަރުން، ސައިކޮލޮޖިސްޓުން މި ކުރާ އެއްވެސް ކަމެއްގެ ތެރެއަކަށް އަނެއް އަޅުގަނޑުމެންގެ އަތް ބާނައިގެން އުޅޭ ބައެއް ނޫން އަޅުގަނޑުމެންނަކީ. އެބޭފުޅުންނަކީ އެ ޚާއްޞަ ވަކި ކަހަލަ ތަމްރީނުތަކެއް ވެގެން އައިސް ވަކި ގޮތަކަށް މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެން، އަޅުގަނޑާ ހިސާބަށް މީހަކު އަންނަ ހިސާބަށް އެމީހާ މިއަދު ތިމަންނަ މިހިރީ މިހާ ހިސާބުގެ މީހޭ ތިމަންނަ ދާން ބޭނުންވާ ހިސާބަކަށް އެހެން ބުނަންވީ. އެހެން ބުނީމަ އެމީހަކު އެހާ ހިސާބަށް ގެންދިޔުމަށްޓަކާ އަޅުގަނޑުމެންގެ މިސާލަކަށް މި ކޯޗިން ސެޓްފިކެޓް ހަދާ ދަރިވަރުން ވެސް ހަމަ މި ޓްރެއިން ކޮށްދެނީ އެގޮތަށް. އެ ދަރިވަރަކު އެމީހަކު ހުރި ހިސާބުން އެ ބޭނުންވާ ހިސާބަކަށް ގެންދިޔުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ޓޫލްސްއެއް އަޅުގަނޑުގެ މި ސްޓޫޑެންޓުން ހަމަ ވަރަށް ބޮޑަށް އެމީހުންގެ ޓޫލް ބޮކްސްގަ ހުންނާނެ. އެމީހުންނަށް އެ ޓޫލްސްތައް ބޭނުންކޮށްގެން އެކަން ކުރެވޭނެ. އެހެންވީމަ މިއީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ، އަޅުގަނޑުމެންނާ ހިސާބަށް މީހަކު އައިސް ކަމުގަ ވާނަމަ، މިސާލަކަށް އަޅުގަނޑުގެ މި ދުޢާ ޕްރޮގްރާމަށް ބަލާލަމާ ހިނގާ، ގްރޫޕް ކޯޗިން ކޮށް އަޅުގަނޑު ގެންދާ ޕްރޮގްރާމެއް ދުޢާ ޕްރޮގްރާމަކީ. ޕްރޮގްރާމްގަ ހަމަ ބައިވެރިވާއިރު ކޮންމެ ބައިވެރިޔަކު ވެސް ހަމަ ވަރަށް ބައިވަރު މައްސަލަތަކެއް ހިފައިގެން މި އަންނަނީ. ކޮންމެ މީހަކު ވެސް ތިން ހަތަރު ކަމެއް ލިޔެފަ، އެންމެ ބޮޑަށް ފާހަގަ ކުރެވޭނެ ހަމަ އަމިއްލަ ނަފްސަށް އިތުބާރު ނުކުރެވޭކަން، އަމިއްލަ ނަފްސާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ޔަގީންކަމެއް ނެތްކަން މިގޮތަށް ފާހަގަ ކުރެވޭނެ. މިހާރު އަލްޙަމްދުލިއްލާހް 500 މީހުން މިއޮތީ ޕްރޮގްރާމް ނިންމާލާފަ. ނިންމާލެވުނުއިރު ހަމަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭނެ ވަރަށް އަޅުގަނޑު އެ ދަސްކޮށްދިން އެ މަނެ ގޮތަށް އޭތި ފޮލޯ ކޮށްފި ކަމުގަ ވާނަމަ، ހަމަ ތިމަންނަގެ ދިރިއުޅުމުގަ މިހާރު އެ މިސް އެ ދުވަހު އެ ދިން ފިލާވަޅުން ހިތްވަރު ލިބިގަނެގެން ތިމަންނަ މިކަން ކޮށްފީމޭ، ތިމަންނަ މިގޮތަށް ކުރިއަރައިގެން ދެވުނޭ، ތިމަންނަގެ މި ދުޢާ އިޖާބަ ކުރެވިއްޖެ، ތިމަންނަގެ ދިރިއުޅުމުގަ މި ލަނޑުދަނޑި ހާސިލްވެއްޖެ، ތިމަންނަގެ ދަރިފުޅު މިގޮތަށް ތަރުބިޔަތު އެބަ ކުރަމޭ، މިހެން މިކަމުގަ އެބަ ކާމިޔާބުވޭ، މިހެން ބުނާނެ. މި ޕްރޮގްރާމްގެ ބައިވެރިވާއިރު މަސައްކަތް ނުކުރާ މީހުންނަކީ އެއަދު ތަފާތު ބައެއް ދޯ. އެކަމް މި އަލްޙަމްދުލިއްލާހް ހަމަ މަސައްކަތް ކުރި ކޮންމެ މީހަކު ވެސް މި ޖަވާބު އެބަ ދޭ. ހަމަ އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މުޖުތަމަޢުގަ ތިބި ޚިދުމަތްދޭ އެހެން ހުރިހާ އެންމެންނާ އެކުވެގެން އަޅުގަނޑުމެންގެ ފެއާ ޝެއާ. މިސާލަކަށް ބަލަމާ ހިނގާ މި އަނެއް ޕިއްޒާއެއް ކަމުގަ ވެއްޖިޔާމު އަޅުގަނޑުމެންނަށް ވެސް އެ ޕީސް މި ނަގަނީ. އެ ޕީސް ނަގައިގެން އެކަމުގެ ކުރިއަށް ދާން އަޅުގަނޑުމެން މި ދަނީ. އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ސައިކޮލޮޖިސްޓުންގެ، ސައިކޭޓްރިސްޓުންގެ، ކައުންސިލާސްގެ، ތެރަޕިސްޓުންގެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ނުކުރަން. އަޅުގަނޑުމެން މި ކުރަނީ އަޅުގަނޑުމެންގެ މި ކޯޗިން މި ހަމަ ދުނިޔޭގަ ބައިނަލްއަގްވާމީ ގޮތުން ހަމަ ކޯޗިންނަކީ ހުރިހާ ގައުމެއްގަ ވެސް މިގޮތަށް އަޅުގަނޑުމެންނަށް ބިޒްނަސް ކޯޗިން ވެސް ކުރެވޭނެ، ލީޑަޝިޕް ކޯޗިން ވެސް ކުރެވޭނެ، މި ލައިފް ކޯޗިން ވެސް ކުރެވޭނެ، މި ޕޭރެންޓް ކޯޗިން ވެސް ކުރެވޭނެ. އަޅުގަނޑުމެން ހަމަ އެ މީހަކު ޚާއްޞަވާން ބޭނުން ދާއިރާއަކުން އެ މީހަކު ކުރިއަށް ދާންވީ. ހަމަ ވަރަށް ބޮޑަށް ސްކޯޕް އޮތް ކަމެއް މި. އަޅުގަނޑު ހަމަ ކޮންމެ މީހަކު ވެސް ކޮންމެ ގެއެއްގަ އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުމެން ހިނގާށޭ މި ކޯޗު ބަހައްޓަމާ. ކޯޗެއް ހުރެގެން އަޅުގަނޑުމެން ކޮންމެ ގެ، ބޭސިކަލީ ކޮންމެ ގެއެއް ނުކިޔަމާ ހިނގާ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް އަމިއްލަ ނަފްސަށް ހިނގާ މި ސުވާލު ކޮށްލަމާ. އަޅުގަނޑު އެބަ ޖެހެޔޭ ކޯޗިން ސްކިލްސް ދަސްކުރަން. އޭރުން އަޅުގަނޑަށް ހީވަނީ މި ވަރަށް ބޮޑު ބަދަލެއް އިންގިލާބެއް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭން އަންނާނެހެން. އެއީ އަޅުގަނޑުގެ ހަމަ އެދުމަކީ. ތި އެންމެ ބޭފުޅުން ވެސް ހަމަ އަޑު އައްސަވާލައްވާފަ މި ޑިސައިޑް ކުރަންވީ. އަޅުގަނޑު އެބަ ޖެހެޔޭ ކޯޗިން ސްކިލްސް ދަސްކުރަން. އަޅުގަނޑު މި އަޑުއަހަން އެބަ ދަސްކުރަންޖެހޭ އެންމެ މުހިއްމު ކަމަކަށް. އެހާ ހިސާބުން ވަރަށް ގިނަ ކަންތައްތައް ނިމިގެންދާނެ. އަޅުގަނޑު އެބަ ލޯބިވާން ދަސްކުރަން ޖެހެޔޭ. ލޯބިވީމަ އެ ވަރަށް ގިނަ ކަންތައްތައް ނިމިގެންދާނެ. އަޅުގަނޑު އެއަށްވުރެ ވެސް ބޮޑަށް އަޅުގަނޑުގެ މި ސިކުނޑި މަސައްކަތް ކުރާގޮތް. އަޅުގަނޑަށް މި ލިބިފައި އިން ކޮންކަހަލަ ބިލީފް ސިސްޓަމެއްތޯ، މި އިންސްޓޯލް ވެފައި އިން ޕްރޮގްރާމަކީ ރަނގަޅު ޕްރޮގްރާމެއް ނޫންކަމުގަ ވާނަމަ، އޭތި އަންއިންސްޓޯލް ކުރާނެ ގޮތްތައް އެބަ ދަސްކުރަން ޖެހޭ. އަޅުގަނޑުމެން ލަނޑުދަނޑިއެއް ކަނޑައަޅާފި ކަމުގަ ވާނަމަ، ދުޢާކޮށް މަސައްކަތްކޮށްގެން އެ ގޯލް މެނިފެސްޓް ކުރާނެ ގޮތެއް ދަސްކުރަން އެބަޖެހޭ. މި ސްކިލްސްތައް އަޅުގަނޑުމެން އެންމެން ވެސް ހިނގާ ދަސްކުރަމާ. މިކަން ކުރެވޭ ކަމުގަ ވާނަމަ، އިންޝާﷲ އަޅުގަނޑުމެންގެ ގައުމު ހަމަ އެއްދުވަހަށްވުރެ އަނެއްދުވަސް ކުރިއަށްދާނެ. ގޮންޖެހުންތައް ހުންނާނެ، ގޮންޖެހުންތަކާއެކުވެސް އަލްޙަމްދުލިއްލާހް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރު އަދާކުރަމުން އަޅުގަނޑުމެން ކުރިއަށްދާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، ތިޔަބައިމީހުން ޝުކުރުވެރިވާށޭ، ޝުކުރުވެރިވާނެ ކަންތައްތައް އިތުރުކޮށްދެއްވާނަމޭ. އެހެން އެ އިތުރުކޮށްދެއްވުމާއެކު އެ ބްލެސިންގ އަޅުގަނޑުމެން އެބަންޑެންސްކޮށް އަޅުގަނޑުމެންނަށް މި ލިބިގެން ފުދޭ ބައެއްގެ ގޮތުގަ، ރިސޯސްފުލް ބައެއްގެ ގޮތުގަ ދިރިއުޅެވިގެންދާނެ. ޝުކުރިއްޔާ މިސް، ވަރަށް ފުރިހަމަ ވާހަކައެއް. ދެން ހަމަ އޯޑިއަންސްގަ ބެލުންތެރިއެއް އިނިއްޔާ ހަމަ ސުވާލެއް ކޮށްލަން ބޭނުންވިއްޔާ އެ ފުރުސަތުވެސް ހުޅުވާލާނަން ނަފް ދިއުމުގެ ކުރިން. ސުވާލެއް އެބައިންތޯ؟ އޯކޭ، ސުވާލެއް ނެތް ކަމުގަ ވެއްޖެޔާމުން، ހަމަ ޕްރޮގްރާމަށް މިސް އައިސްދިނީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ކޯޗިންގެ ވާހަކަތައް މިހާރު ދައްކާ އެއީ ކިހާވަރު މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންނަށް މިއަދުގެ ޕްރޮގްރާމްއިން ހަމަ ދަސްވެގެންދޭ. މިސްގެ ހަމަ މަސައްކަތަށް އަނެއްކާވެސް ކާމިޔާބީއަށް އެދެމުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.